ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ และก็ต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยก๋านสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ต้านผู้อำนวยก๋านสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุตึงสี่สถานี ปี้น้องต้านผู้ฟัง สามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงเมื่อแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการ สังกัดสำนักปลัด สำนักนายกรัฐมนตรี ประจ๋ำอยู่จังหวัดเจียงใหม่ ทุกๆ ด้าน ก็มาปบปะปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสัพพะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อย จากป้อหนาน จากผู้ดำเนินรายก๋านของสถานีวิทยุต่างๆ ซึ่งตางสถานี ตางต้านผู้อำนวยก๋านได้หื้อก๋านอนุเคราะห์ คัดสรรนำเอาสาระดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ก็เป๋นสถานีตี้เปิดตึงภาพและเสียง ถ่ายทอดออนไลน์ไปทั่วโลก ปี้น้องต้านผู้ฟังสามารถฮับฟังได้ตางเฟซ ตางไลน์ ตางวิทยุ อยู่จังหวัดไหนก็ฟังได้ ปี้น้องต้านผู้ฟัง อยู่ต่างประเทศก็ฟังได้ทั่วโลก ถ้าเฮาฟังบ่ตันวันนี้ จะฟังวันพูก วันฮือ หรือว่าฟังวันไหนๆ ก็ได้ เขียนจื้อเข้าไปในกูเกิล มันก็จะออกมา ก็มีปี้น้องหลายต้านตี้ส่งไลน์ ส่งเฟซ ตั๊กมาว่าฟังรายก๋านอยู่ แต่ว่ามันนักล้ำไป ปี้น้องต้านผู้ฟัง บ่ฮู้ไปตอบใผ เมื่อ 2 วันก่อนนี่ มันไล่ผ่อมีเป๋น 500 ปอ บ่ฮู้จะตอบใผดี มันนักล้ำไป ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟัง ตี้ติดต๋ามฮับฟังรายก๋าน และหื้อก๋ำลังใจ๋ รายก๋านสาระธรรมกำบ่าเก่า รายก๋านสาระร้อยอันปันเรื่อง เปื้อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องตี้สนใจ๋ กำอู้ไหนตี้หันว่ามันมีประโยชน์ ก็ฝากไว้ประดับสติปัญญา นำไปพลิกแผง ปี้น้องต้านผู้ฟัง นำไปประยุกต์ จ๊ในก๋านประกอบสัมมาอาชีพกับจีวิตประจ๋ำวันได้ เพราะมันเป๋นสาระตี้มาจากประสบก๋ารณ์ ตี้มาจากก๋านเฮียนฮู้ ตี้มาจากก๋านจดจ๋ำ เอากำอู้ของครูบาอาจ๋ารย์ แล้วก็เอามาอู้ต่อ แล้วสิ่งไหนหันว่ามันบ่เข้าท่า ปี้น้องต้านผู้ฟัง ก็จ้งละไว้ในวิทยุหั้น บ่ต้องออกไปเน่อ กำอู้กำไหนตี้มันอู้ออกไปแล้ว ทำหื้อปี้น้องต้านผู้ฟังบ่ม่วนอกบ่ม่วนใจ๋ ฟังแล้วมันตึงบ่เข้าหู ก็บ่ถ้าฟัง หรือว่าฟังหูซ้ายออกหูขวาเหีย จะไปเก็บไปใส่อกใส่ใจ๋นะ สิ่งไหนตี้มันฟังแล้วแสลงอกแสลงใจ๋นี่ต้องขอสุมาอภัยตวยปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัยนักๆ เพราะบ่มีเจตนาตี้จะไปว่าเสียดสีผู้นั้นผู้นี้ และสิ่งไหนตี้ฟังแล้วทำหื้อปี้น้องต้านผู้ฟังสบายใจ๋ ฟังแล้วม่วนอกม่วนใจ๋ เป๋นสิ่งตี้ผู้ดำเนินรายก๋านและตางสถานีมีความภาคภูมิใจ๋ มอบหื้อเป๋นของขวัญ ก่อนตี้จะเสี้ยงปี๋ 2564 แถมบ่กี่วันแล้วปี้น้องต้านผู้ฟัง แถม 10 กว่าวันน่ะ นับเวลาไป ก็จะหมดปี๋ 2564 ก็จะเข้าสู่ปี๋ 2565 แสดงว่าอายุเฮานี่เสี้ยงไปแถมปี๋แล้วนะ ปี้น้องต้านผู้ฟัง เสี้ยงไปแถมปี๋แล้วนะ เออ จะไปทำเป๋นเล่นเนาะ ค่ำแจ้ง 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 ดูเข็มนาฬิกา ปี้น้องต้านผู้ฟัง ผ่อเข็มนาฬิกาหั้น มันเดินไป อายุเฮาก็เสี้ยงไป เสี้ยงไปนะ เดินไปนาทีก็เสี้ยงไปนาที วันเวลาบ่าเดี่ยวเนี่ยมันโวย มันบ่ใจ้เหมือนก่อน กำเดียวก็ค่ำ กำเดียวก็แจ้ง กำเดียวก็ค่ำ เดียวก็แจ้ง แต่สำหรับคนตี้อายุนัก มันตึงลำบากแต๊ๆ เวลานอนบ่หลับนี่นะ นอนตะแกงก็เจ็บขี้ข้าง นอนหงายก็เจ็บตังหลังนี่ ปิ้นไปตังซ้ายก็ได้ ตังขวาก็ได้ ถ้าเฮานอนบ่หลับ แล้วซ้ำมาตื่นเจืออย่างนี้กะ ถ้าเฮาหลับเจ๊าสัก 5 ทุ่มนี่ตื่นแล้ว พยายามข่มต๋าหลับ ตี 1 นอนต่อ ตี 3 ตื่นทำแล้ว เออ คนเฮาสูงอายุไป สูงอายุไปเนี่ย จะอู้กั๋นมันมีกำเดียวนะ เมื่อคืนตื่นกี่เตื้อ ตื่นกี่เตื้อ อันนี้เป๋นเกี่ยวกับอายุ อายุน้อยไป น้อยไป มันเหลือน้อยนะ บ่ใจ้ว่า เหลือน้อยไป น้อยไป จะใดก็ต้องฮักษาสุขภาพเน่อ ปี้น้องต้านผู้ฟัง ต้องฮักษาสุขภาพของใผของมัน ยิ่งปัจจุบันนี่ ไวรัสโควิด มันมาแวดมาหวันทุกพื้นที่ บ่ใจ้เฉพาะพื้นที่ในประเทศบ้านเมืองเฮา ทั่วโลก ปี้น้องต้านผู้ฟัง ในต่างประเทศก็ยังเดือดร้อนนักเหลือเฮา เฮาก็ต้องจ้วยกั๋นดูแลตั๋วเก่า หื้อฮักษาสุขภาพของตนเอง โดยเฉพาะไวรัสโควิดเนี่ยมันกั๋วความฮ้อน ถ้าต้านไหนบ่มีความจ๋ำเป๋น อย่างผู้สูงวัย ผู้สูงอายุนี่มันล่อแหลมต่อโรคภัยไข้เจ็บ ก็หื้อกิ๋นน้ำอุ่นนะ เพราะโรคภัยไข้เจ็บเนี่ยมันกั๋วความฮ้อน เฮากิ๋นน้ำอุ่น มันไปไล่เลือดไล่ลมในลำไส้ ก็เป๋นก๋านฮักษาสุขภาพไปในตั๋ว ปี้น้องต้านผู้ฟัง เวลาอาบก็หื้ออาบน้ำอุ่นนะ สมัยแต่ก่อนนี่ถ้ามีแดด ประมาณสักเตี้ยงป๋ายบ่ายโมงนี่ ป้ออุ๊ยแม่อุ๊ยเปิ้นจะเอาน้ำใส่ น้ำคุ หรือว่าใส่ในปิ๊บ ใส่ในถังไปตากแดดเนาะ โดยเฉพาะหน้าหนาวนี่มันมีปัญหาหน้อยนึ่งก็คือมันบ่ค่อยมีแดด มีหมอก เหมยฮู้ หมอกฮู้ ฟ้าฮู้ เต็มบนฟ้า ไปปิดบังแสงพระอาทิตย์ เลยบ่มีแดด ก็จ๋ำเป๋นต้องอุ่นน้ำอะ มาผสมกั๋นในน้ำคุ ในกะละมัง ในถังเป ในถังอาบน้ำ เฮาอาบน้ำอุ่นเนี่ย สุขภาพดี ปี้น้องต้านผู้ฟัง ยิ่งเฮาสูงอายุน่ะ ทำหื้อเลือดลมไหลคล่อง ครูบาอาจ๋ารย์เปิ้นอู้ไว้ว่าอาบน้ำอุ่นเนี่ย มันดีหลายประก๋าน และเป๋นยาปางนึ่ง ทำหื้อกิ๋นข้าวบ่แก๊นอี้เนาะ เออ จะแต๊บ่แต๊ลองๆ ผ่อเน่อ ปี้น้องต้านผู้ฟัง ลองผ่อ ก็ฝากไว้หื้อฮักษาสุขภาพของใผของมัน เวลาจะไปหั้นไปนี่ก็ใส่แมสเนี่ย ใส่ผ้าปิดฮูดัง ถ้าบ่จ๋ำเป๋นก็บ่ถ้าไปไหน เพราะว่ามันล่อแหลม และประก๋านสำคัญ ปี้น้องต้านผู้ฟัง ไวรัสโควิดเนี่ย มันตึงบ่ยอมไปไหนนะ ต๋ามกระแสข่าว ตางใดก็เป๋นดีฟังนะ ตางใดก็เป๋นดีฟังหื้อหมด แต่ถ้าเฮาไปตื่นตูมไปกั๋ว ไปกั๋ว มันจะทำจิตใจ๋ของเฮานะอ่อนแอ เพราะฉะนั้นก็ฟังหูไว้หู ผู้ตี้มีความฮู้บางผู้บางต้าน เปิ้นก็บอกว่า เออ ถ้าบ่เมินมันจะก๋ายพันธุ์ จะก๋ายพันธุ์ไปเป๋นอันนั้น จะก๋ายพันธุ์ไปเป๋นอันนี้ เหมือนกับไข้หวัดใหญ่ โรคไวรัสเนี่ย ปี้น้องต้านผู้ฟัง ตี้จริงมันเป๋นโรคฮานั่นน่ะ มันเป๋นโรคฮา หรือภาษาปื๊นเมืองปื๊นบ้านเฮาว่าโรคฮ้า โรคฮ้าเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันลงไก่ ไก่ต๋ายเป๋นเล้า มันบ่มีเว้น ลงวัว ลงควาย ลงสะปะสะเปด แล้วแต่มัน แต่ถ้าหมดหนาวแล้วมันไปละ ไวรัสโควิดนี่เหมือนกั๋น ถ้าบ่เมินมันก็ต้องก๋ายพันธุ์ไปเป๋นอย่างอื่น เปิ้นรณรงค์หื้อฉีดยาก็ฉีดเหีย ปี้น้องต้านผู้ฟัง เพราะว่าฉีดยาเนี่ยมันก็บ่มีอันตรายหยังหรอก มันสามารถป้องกั๋นได้ เวลาเฮาพลาดเผลอไปติดไปเป๋น สุ่มเสี่ยง เป๋นกลุ่มเสี่ยงนี่เนาะ เฮาก็จะป๊น ถ้าบ่ได้ฉีดยานี่ ต๋ามข่าวนะ เวลาไปติดไปเป๋นนะ มันลงตับลงไตว่ะ มันมักเครื่องในลูก นี่ก็มาอู้มาฝากไว้ ใก้จะสิ้นปี๋ละ อายุเฮาก็เพิ่มไปแถมปี๋นึ่งอะ หรือว่าเสี้ยงไปแถมปี๋นึ่งอะ สวัสดีครับปี้น้องตังหลาย ป้อหลวงสว่างบ่านายมาแถมแล้วเจ้า มาแถมแล้วเจ้า มาเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่เฒ่า ครูบาอาจ๋ารย์เจ้าเถระ พระสงฆ์องค์เณร ป้อน้อยป้อหนาน ลูกหลานตังหลาย ตกเหนือออกใต้ รายก๋านสาระดีมีพร้อม สถานีวิทยุวัดฝายหิน เจิญเปิดฟังเต๊อะปี้น้อง เสียงดังจ้องๆ ผ่าลัดไปดอยห้อมแพะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน โพดฮอดอั้นเจียงฮาย บ่านานมาแล้วปี้น้องตังหลาย ปู่ป้าลุงยาย สาวจี๋บ่าวน้อย เปิดวิทยุฟังเต๊อะเจ้า FM 104.50 บ่ดีละ กำข้าวอั้นจ้อยส่อมี สะปะสาระจักเอามาปั๋น เล่าสู่กั๋นฟังเป๋นสารข้าวซ้อย บ่ใจ้แข้งจ๋าวาจาออดอ้อย เจิญฟังกอยผ่อเต๊อะ กำฮู้บ่นักปั๋ญญาบ่หลาย ป้อหลวงบ่านายขะโยมตุ๊เจ้า ขะโยมตุ๊เจ้า ก็ฟัง ปี้น้องต้านผู้ฟังก็จะได้นำเอาสาระสะปะ ตะวานี้ไปประชุมตี้ศูนย์การศึกษานอกโรงเรียน หรือว่า กศน. ของอำเภอเมืองเจียงใหม่ สี่แยก น่าจะแจ้งหัวลินนะเนาะ หรือว่าสี่แยกอะหยังเนี่ย ติดกับโรงพยาบาลราม 1 เปิ้นฮ้องสี่แยกหยัง ป้อหลวงก็ลืมไปนะ ถ้าใผจ๋ำได้ก็เอิ้นบอกมากำ ได้มีโอกาสได้ปะกับอาจ๋ารย์วัลลภ นามวงศ์พรหม ต๋ำแหน่งเปิ้นก็เป๋นประธานวัฒนธรรมเนาะ สภาวัฒนธรรมของจังหวัด แถมต๋ำแหน่งนึ่งดูเหมือนจะเป๋นไวยาวัจกรของวัดพระบรมธาตุเจ้าดอยสุเทพ และแถมต๋ำแหน่งนึ่งเป๋นประธานคณะกรรมการศูนย์การศึกษานอกโรงเรียน ป้อหลวงก็เป๋นกรรมการกับเปิ้นเหมือนกั๋น เป๋นกรรมการ กศน. อำเภอเมือง แล้วก็เป๋นศิษย์ก้นกุฏิของ กศน. เนี่ย จะลาหลายเตื้อนะ เปิ้นบ่หื้อลา ก็จ๋ำเป๋นไป ถ้าจะเป๋นเอาจ๋นต๋ายนะ บ่ฮู้ มันหลากหลายต๋ำแหน่ง บางทีจ๋ำต๋ำแหน่งบ่ได้ ก็ได้อู้กั๋นตึงอาจ๋ารย์วัลลภ นามวงศ์พรหม ว่าอาจ๋ารย์ อาจ๋ารย์จัดรายก๋านของสถานีวิทยุ ต๋อนนี้ต้านดำรงต๋ำแหน่งเป๋นผู้อำนวยก๋านสถานีวิทยุของวัดพระบรมธาตุดอยสุเทพ เป๋นผู้อำนวยก๋านสถานีวิทยุ ต้านก็จะจัดรายก๋าน ดูเหมือนเมื่อเจ๊า แล้วก็มีเมื่อคืนตวยเนาะ อัดเทปไว้เมื่อคืน ป้อหลวงก็ได้ฟังหลายเตื้อ โอ้ มีสาระดีแต๊ๆ ครั้งละ 1 ชั่วโมง สถานีของวัดพระธาตุดอยสุเทพ ซึ่งต้านเป๋นผู้อำนวยก๋านเอง และมีข่าวว่าจะมีก๋านอบรมคณะผู้ดำเนินรายก๋านของสถานีวิทยุ ของสถานีวิทยุวัดพระบรมธาตุดอยสุเทพ อาจ๋ารย์ว่าก็ว่าจะมีก๋านอบรมผู้เผยแผ่ธรรมทางสถานีวิทยุ และสื่ออิเล็กทรอนิกส์ ในวันตี้ 25 มีนาคม 2565 ปี้น้องต้านผู้ฟัง โดยจะใจ๊สถานตี้ประชุม ก็จะมีผู้ดำเนินรายก๋านของสถานีวิทยุในเครือข่ายของวัดพระธาตุดอยสุเทพ มาตึงหมด ต้องมาทุกคน โดยจะได้กราบอาราธนานิมนต์หลวงพ่อตี้ปรึกษา ท่านเจ้าอาวาสวัดดอยสุเทพ ตี้ปรึกษาเจ้าคณะภาค มาเป๋นประธาน และจะได้กราบอาราธนานิมนต์พระ ว.วัชระเมธี มาเป๋นผู้บรรยาย มาเป๋นปี้เลี้ยงในก๋านจี้แนะ เถิงก๋านนำเอาวิถีพุทธวิถีธรรมเข้าสู่สังคมชุมชน ก็เป๋นโอกาสตี้ดีมากเลย ปี้น้องต้านผู้ฟัง เป๋นครั้งแรก ตี้ตางสถานีวิทยุของวัดพระบรมธาตุเจ้าดอยสุเทพ ดำเนินก๋านเกี่ยวกับเรื่องนี้ แล้วเปิ้นก็ถามป้อหลวง ออกรายก๋านวันใด ก็ว่าออกวันเสาร์ 4 โมงเถิง 6 โมง แล้วก็ออกวันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมง โอ้ เอาหยังมาอู้ล้ำเหลือนะ บ่ใจ้รายก๋านเพลงด้วยเนาะ ก็อู้สะปะนะกับอาจ๋ารย์เนาะ อู้ไปเรื่อย มันเป๋นรายก๋านตี้เปิ้นหื้ออู้ นำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง เปื้อเอามาฝากเป๋นข้อคิดนะ เป๋นรายก๋านตี้จาวบ้าน จาวบ้านนำเอาประสบก๋ารณ์ตั๋วเก่า ตี้ได้ประสบมา ตี้ได้ทำมา ก็เอามาอู้ นำเอาสิ่งตี้มันดีๆ อะ มาอู้หื้อฟัง นำเอากำสอนของครูบาอาจ๋ารย์ บางต๋อนบางช่วงตี้เฮาจ๋ำได้ ก็เอามาเล่าหื้อฟัง นำเอาข่าวตี้ปี้น้องต้านผู้ฟังได้อนุเคราะห์เมตต๋าเขียนส่งมา ก็มาอ่านหื้อฟัง มันเป๋นรายก๋านของใผของมันน่ะ ปี้น้องต้านผู้ฟัง อย่างรายก๋านของขะโยมเก่าอย่างป้อหลวงเนี่ย ก็อู้กั๋นเรื่องป้อหลวงน่ะ บางผู้บางต้านเปิ้นบ่เข้าใจ๋ เปิ้นว่ามันเป๋นรายก๋านอะหยังว่าอู้กั๋นเรื่องของมัน ก็มันเป๋นรายก๋านของเฮาอะ ปี้น้องต้านผู้ฟัง เปิ้นก็อู้เรื่องเฮา อู้เรื่องใผเรื่องมัน บ่ใจ้ว่ารายก๋านของตั๋วเก่าแล้วเรื่องของเปิ้นมาอู้ เหมือนกับเพลง เหมือนกับอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง มันมีลิขสิทธิ์เป๋นของใผของมัน เฮาถือว่ามันเป๋นเอกลักษณ์ของใผของมันก็ได้ เหมือนเปิ้นเจิญเฮาไปเป๋นวิทยากรเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะหื้อเฮาอู้เรื่องใด เฮาก็อู้เรื่องนั้น เฮาบ่ดีเอานอกเรื่องมาอู้ แล้วมันเป๋นสิทธิของใผของมัน ถ้าคนจาวบ้าน จาวบ้านอย่างเฮาเนี่ยฟัง ปี้น้องต้านผู้ฟัง มันก็ฮู้สึกว่าเข้าท่าดี แต่ถ้าเปิ้นเป๋นคนฮู้ คนมีก๋านศึกษาระดับสูงๆ ระดับผู้ใหญ่เนี่ย ฟังแล้ว โอ้ มันไร้สาระ เพราะฉะนั้นในฐานะตี้เฮาเป๋นจาวบ้าน จาวบ้านเฮาเป๋นขะโยมเนี่ย ปี้น้องต้านผู้ฟัง ก็นำเอาประสบก๋ารณ์ตั๋วเก่ามาเล่ามาอู้สู่กั๋นฟัง มีสาระพ่อง บ่มีสาระพ่องก็อดฟังไป สำหรับต้านตี้ใค่ฟังเพลง ปี้น้องต้านผู้ฟัง มันเป๋นรายก๋านตี้มีเพลง เป๋นรายก๋านตี้เปิ้นหื้ออู้ ก็อดใจ๋เอา อดใจ๋ มันมีหลากหลายสถานี ปี้น้องต้านผู้ฟัง บางสถานีก็เปิดเพลงวันค่ำ บางสถานีก็เปิดเพลงเป๋นชั่วโมง เฮาก็สามารถเลือกฟังได้ จีวิตคนเฮามนุษย์สิ้นสุดก็คือต๋าย อย่าหลงงมงายสบายจื้นสู้ หมั่นทำความดีอย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตานก๋ารงานอย่าละ คบหาแต่อั้นคนดี ถ้าใผมีธรรมะไว้ จักได้สุขีเกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ สิ่งตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นอุทาหรณ์ เป๋นปุคคลาธิษฐานธรรม ว่าก๋านตี้เฮาเกิดมาเป๋นคน นับว่าเป๋นบุญวาสนา เป๋นหน้าบุญ ตี้ยิ่งใหญ่มหาศาล ตี้เฮาสามารถเกิดขึ้นมาเป๋นคนได้ เฮาลองนึกย้อนไป ปี้น้องต้านผู้ฟัง เปื้อนร่วมโลกเฮาเนี่ย นอกจากจะมีคนหลากหลายภาษาตี้มาอยู่รวมเฮาแล้ว ยังมีสรรพสิ่งก็คือสัตว์ตังหลายน่ะ รวมไปเถิงหมูหมาเป็ดไก่จ๊างม้างัวควายน่ะ หมู่เนี่ยมันก็เกิดมาร่วมกับเฮา มีจีวิตเหมือนกับเฮาเนี่ย ปี้น้องต้านผู้ฟัง แต่เฮาอู้เถิงอะ สรรพสิ่งหรือว่าสรรพสัตว์ สัตว์ตังหลายเนี่ย เปิ้นขายกั๋นนะ อย่างหมูนี่ก็ ตั๋วเป๋นปันขึ้นน่ะ 2-3,000 เนี่ย ไก่นี่ก็เป๋นตั๋วเป๋นร้อย 200 300 จ๊างนี่ก็หลายหมื่น ตั๋วเป๋นแสนก็มี งัวควายนี่ก็หลายหมื่น แต่คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเปิ้นไปขอซื้อขาของต้านสักข้างนึ่ง เฮาจะขอซื้อขาของต้านข้างนึ่ง เฮาจะหื้อล้านนึ่ง ต้านจะขายบ่ คนเฮาเนี่ยมันมีค่า ปี้น้องต้านผู้ฟัง จีวิตของคนมนุษย์เฮาเนี่ยมีค่าอย่างมากมายมหาศาล ประมาณบ่ได้ ประมาณบ่ได้ เพราะเฮาเป๋นสัตว์โลกตี้มีความประเสริฐกว่าสรรพสิ่งตังหลายตังมวล แม้นแต่เตวบุตรเตวดาเนี่ย เปิ้นก็ผาถนาอยากใค่ลงมาเกิดเป๋นคนมนุษย์ เพราะคนมนุษย์นั้นสามารถสั่งสมความดี สร้างเพิ่มบุญปารมีได้ อันเนี้ยตี้ว่าเฮาเป๋นสัตว์ประเสริฐ จะเยียะหยังก็ได้ และในโลกของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้เฮาเกิดมาเนี่ย เฮาได้ปะปบพระพุทธศาสนา ซึ่งตั้งแต่ละอ่อนมาจ๋นเถิงปัจจุบันเนี่ย เฮาก็ฝังอยู่ในใจ๋เฮาว่า ศาสนาพุทธนั้นเป๋นศาสนาประจ๋ำชาติ ทั่วโลกเปิ้นยอมฮับว่าพระพุทธศาสนานั้นทำหื้อคนในสังคมชุมชนโดยภาพรวมมีความสมัครสมาน มีความฮัก ความสามัคคี อยู่กั๋นเหมือนปี้เหมือนน้อง ถือว่าเฮานั้นโจคดีอย่างมากมายมหาศาลตี้เฮาได้มีโอกาสเกิดมาปบปะพระพุทธศาสนาอันมีพระแก้วเจ้าตังสามประก๋าน มีพระพุทธ พระธรรม พระสงฆ์ เมื่อเฮาได้บุญ ปี้น้องต้านผู้ฟัง เฮาเกิดมาปบมาปะ เฮาก็จ้วยกั๋นสั่งสม สืบสานเจตนารมณ์ของบรรพบุรุษ ของปู่ย่าตายาย ของป้อของแม่ ของอุบาสกอุบาสิกา ของพระเถระครูบาอาจ๋ารย์ จ้วยกั๋นเสริมสร้างถาวรวัตถุหื้อมันสมบูรณ์ จ้วยกั๋นบูรณะปฏิสังขรณ์ในสิ่งตี้มันบ่ดี หื้อสืบลูกสืบหลาน ในสังคมไหน บ้านใดเมืองใด ถ้าคนในสังคมชุมชนนั้น ในบ้านในเมืองนั้น ไร้ศีลไร้ธรรม ปี้น้องต้านผู้ฟัง สังคมนั้นอยู่บ่ม่วน อยู่บ่เป๋นสุขนะ เฮาต้องฮู้จักแยกแยะ ปี้น้องต้านผู้ฟัง เกิดมาทั้งทีเนี่ย ต้องทำดีไว้ บ่ต้องจังกั๋น จะไปจังกั๋นเยียะหยัง เพราะบ่เมินมันก็ต๋ายกั๋นหมดอะ ทุกคนเกิดมาแล้วต้องต๋าย อันนี้คือความจริง เกิดแก่เจ็บต๋าย มันเป๋นเรื่องธรรมดาของสัตว์มนุษย์เฮา ในโอกาสตี้เฮาเกิดมาเป๋นคนทั้งทีเนี่ย เฮาจะทำความดีงามเปื้อลูกเปื้อหลานเนี่ย ได้ก่อ ปี้น้องต้านผู้ฟังลองย้อนนึกไปว่าเฮาอยู่มาตึงวันตึงวันเนี่ย อายุเฮาเต้าใดอะ มากับรายก๋านของป้อหลวงเนี่ย ละอ่อนมาตึงบ่ฟัง เพราะมันบ่ม่วน มันม่วน คนแต๊คนว่าเปิ้นก็ตึงบ่ฟังนะ เพราะมันหาสาระบ่ค่อยได้ เฮาเกิดมาเป๋นคนทั้งที อายุเฮาบ่ใจ้เถิง 100 เฮาจะอยู่ไปแถมสักกี่ปี๋ แต่ว่าลูกหลานเฮามี เฮาจะสั่งสมความดีงามหมู่เนี้ย เปื้อลูกเปื้อหลานของเฮา ก๋านฟัง ปี้น้องต้านผู้ฟัง บ่ว่าจะไปฟังเตสน์ตี้วัด บ่ว่าจะไปฟังเตสน์ตี้งานศพ จะฟังธรรมะตี้ไหนตี้ไหนก็แล้วแต่ ตี้มันเป๋นคติเตื๋อนใจ๋เนี่ย ละอ่อนมันบ่ฟัง บ่มีตางอะ เฮาคนใหญ่เนี่ยฟัง เฮาผู้สูงวัยผู้สูงอายุเนี่ยฟัง มีหลายคนโทรมาหาอี่ป้ออี่แม่เขาตึงมีกั๋นตะเอี้ยป้อหลวง ฟังอันเนี้ย ก้ำบ่ได้ฟังกิ๋นข้าวบ่ลำ นอนก็บ่ค่อยหลับ เมื่อฟังแล้วก็นำเอาสิ่งตี้ดีๆ สิ่งตี้บ่ดีบ่ต้องเอาออกไป บ่ต้องเอาไปอู้ นำไปถ่ายทอด เอาไปประยุกต์ เอาไปผสมผสานกับความคิดของตั๋วเก่า เอาไปถ่ายทอดหื้อลูกหื้อหลานหื้อละอ่อน และละอ่อนในยุคปัจจุบันเนี่ยมันฉลาด พี่น้องต้านผู้ฟัง เวลาเฮาจะสอนเขา ต้องมีวิธีก๋านสอน ต้องอู้อ้อมๆ ยิ่งจะเอาธรรมะไปฝากเขาเนี่ย ต้องอู้อ้อมๆ และหมั่นอู้ หื้อมันเข้าจิตเข้าใจ๋เขา สอนเขากำกิ๋นข้าวก็บ่ได้นะ กิ๋นกำสองกำลุกหนีแหแซ็บอะ ต้องพยายาม พี่น้องต้านผู้ฟัง ดูแลครอบครัวของใผของมัน ประก๋านสำคัญก็คือต้องดูแลตั๋วเก่า สอนตั๋วเอง ทำตั๋วเองหื้อเป๋นแบบ แล้วถึงถ่ายทอดหื้อลูกหื้อหลานฟัง ถึงไปดูแลคนอื่นได้ ถ้าตั๋วเองยังดูแลตนเอง สั่งสอนตนเอง ความประพฤติปฏิบัติของตนเองก็ย่ำแย่เนี่ย แล้วจะไปสอนใผได้ สอนใผ ใผไปฟัง เนี่ย เฮาจะต้องนำเอาสาระสัพพะตี้เฮาฮู้ เฮานำปฏิบัติเนี่ย พี่น้องต้านผู้ฟัง อันเนี้ยมาเป๋นหลักประกั๋น ในก๋านไปอู้กับละอ่อน ยิ่งในยุคปัจจุบันเนี่ย ละอ่อนบ่ได้กิ๋นนมแม่ เกิดมาก็กิ๋นนมชงเลยอะ เพราะอะหยัง เพราะภาวะเศรษฐกิจ ภาวะของก๋านของงานน่ะ พี่น้องต้านผู้ฟัง คนอยู่ว่างบ่ได้ ต้องไปเยียะก๋านทำงาน นมชงนี่มันผลิตมาจากหยัง จากนมงัวพ่อง นมแปะพ่อง นมสัพพะ นมหมี นมหยังสัพพะสัพเพ มันเป๋นนมของสัตว์ ละอ่อนขาดความอบอุ่น อยู่ห่างจากผู้ปกครอง ยิ่งในวัยรุ่น 10 ป๋ายเนี่ย มักจะมีปัญหา ต้านลองติดต๋ามข่าวผ่อ เพราะฉะนั้นธรรมะเนี่ย เฮาจะหื้อละอ่อนมาฟัง เขาตึงบ่ฟัง เฮาเป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่าเป๋นยายเนี่ย ก็พยายามแทรกเข้าไป อู้เขาสอนเขา เพราะเฮาบ่ได้อยู่ตวยเขา เต้าฮอดเขาต๋าย ในตี้สุดเฮาต้องต๋ายจากเขา ก็ฝากความดีอย่างตังหลายเหล่านี้ไว้ หื้อกับละอ่อน สั่งสมความดีงามไว้ เปื้อเป๋นแบบหื้อแก่เขา คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋าย วุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีชั่วดีเต้าอั้น คนเฮาจะใหญ่ก็ต้าง จ้างปี้น้องต้านผู้ฟัง ต๋ายไปเอาหยังไปบ่ได้สักอย่าง มีแต่ความดีงามเต้าอั้น ตี้จะติดต๋ามเฮาไปนี่ก็คือบุญกับบาป อะหยังตังหลายนะ ตวยไปบ่ได้สักอัน เพราะฉะนั้นอย่าไปลืมตั๋วเก่า อย่าไปหลงกับสิ่งตี้เปิ้นว่าหัวโขน อย่าไปยึดติดกับอะหยัง ถ้าเฮายึดติดอะ ปี้น้องต้านผู้ฟัง มันทำหื้อเปิ้นรำคาญเนาะ ทำหื้อเปิ้นรำคาญ ผ่อแล้วมันแก๋นต๋าเนาะ เปิ้นว่าเป๋นหัวโขน เฮาจะเป๋นอะหยังก็ได้ เกิดมาก็เป๋นเด็กชายเด็กหญิงเนี่ย ใหญ่มาหน้อยก็เป๋นนายอะ เป๋นนาง ใหญ่ไปใหญ่ไปก็เป๋นป้อเป๋นแม่ มันไปมันไปก็เป๋นปู่เป๋นย่าไปละ เฮากำลังอยู่บนโรงละครแห่งชีวิต เหมือนกับน้ำทะเลอะ ปี้น้องต้านผู้ฟัง น้ำทะเลมันจะต้องมีคลื่น ชีวิตของคนเฮาอย่างนั้นน่ะ มันก็จะต้องปะกับปัญหาพ่อง ยิ่งถ้าคนใดยากก๋านนัก ทำงานนัก ปัญหาก็นัก คนตี้บ่ยากก๋านทำงานอะหยัง มันก็บ่มีปัญหาหยัง แล้วคนตี้บ่ทำอะหยังเลย ก็บ่มีหยังเลย อย่างนี้เป๋นต้น อันนี้เป๋นอุทาหรณ์ เป๋นความจริงตี้เกิดขึ้นกับชีวิตของคน ชีวิตคือก๋านต่อสู้ ต่อสู้ไปเป๋นวันเป๋นวัน จะไปกึ๊ดหวังรวย สิ่งตี้บ่ดีจะไปเยียะ อันไหนตี้มันผิดกฎหมาย ถ้าเฮาทำไปแล้วมันหาความเจริญบ่ได้ ก็อย่าไปทำ อย่าไปทำ บางผู้บางต้านเปิ้นเจื๊อสายจั๊ดดี ปี้น้องต้านผู้ฟัง ฐานะก็มั่นคงอย่างดีหมด แต่มันบ่เอากำใผ เปิ้นสอนเปิ้นบอกมันก็บ่ฟังเนี่ย อันนี้ก็เป๋นแถมเรื่องนึ่งนะ ปี้น้องต้านผู้ฟัง เฮาอู้ได้ แต่เขาจะฟังบ่ฟังนั้นเป๋นแถมเรื่องนึ่ง กำโบราณเปิ้นตึงว่าคนเฮานี่นะ ถ้ามันจะดี มันจะดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื๊อมันจะวอก มันตึงเริ่มวอกตั้งแต่น้อย ถ้าเจื๊อมันจะดีมันตึงดี ปี้น้องต้านผู้ฟัง เอาผ่อเต๊อะ ความขยันหมั่นเพียร จะทำหื้อคนเฮานั้นป๊นจากความตุ๊กข์ยาก ความขยันหมั่นเพียรเป๋นสมบัติของผู้ดี เป๋นสมบัติของคนนะ คนเฮาจะต้องเยียะก๋านทำงาน มันถึงมีสตางค์ ปี้น้องต้านผู้ฟัง ถ้าอยู่บ่ดายบ่ดายเนี่ย มันตึงมีสตางค์ ในตี้สุดก็คือมีกิ๋นนั่นแหละ แต่เจ๊าเนี่ยได้มีโอกาสอู้กับต้านผู้ฮู้ต้านนึ่ง ตะวานี้ไปประชุม อู้เรื่องประชุม ร่วมกับต้านผู้อำนวยก๋าน ด็อกเตอร์ประภาพร คำโอภาส ซึ่งเป๋น ผอ. กศน. อำเภอเมืองเจียงใหม่ และก็มีต๋ำแหน่ง ดำรงต๋ำแหน่งอยู่สองตี้นะ ย้ายมาจากดอยสะเก็ดก็ได้เป๋น ผอ. ฮักษาก๋านอยู่ตี้ดอยสะเก็ด แล้วก็มาดำรงต๋ำแหน่งฮักษาก๋านเป๋น ผอ. อยู่ตี้อำเภอเมือง ฮักษาก๋านสองตี้ ตึงดอยสะเก็ดแล้วก็อำเภอเมือง เปิ้นก็ได้อู้เถิงเรื่อง มีโครงก๋านหื้อก๋านศึกษาจ้วยเหลือผู้ด้อยโอกาส คือละอ่อนด้อยโอกาส เป๋นเด็กกำพร้า เป๋นเด็กจรจัด เป๋นเด็กตี้มาจากครอบครัวยากจ๋น เป๋นเด็กตี้ป้อแม่ทิ้ง เปิ้นฮับไว้ในความอุปการะโดยหื้อก๋านศึกษา ส่วนพัฒนาสังคมนั้นเปิ้นก็จะหื้อทางด้านทุน อย่างนี้เป๋นต้น ต๋อนนี้ตี้อำเภอเมืองเจียงใหม่ โดยต้านผู้อำนวยก๋าน กศน. อำเภอเมืองเจียงใหม่นี่เปิ้นมีนโยบาย แล้วก็มีอาจ๋ารย์ มีครูปี้เลี้ยง สามต้าน กามาฮู้ตะวาเนี่ย ปี้น้องต้านผู้ฟัง โอ้ ในบ้านในเมืองเฮานี่ยังมีละอ่อน ตี้บ่มีป้อมีแม่ เป๋นละอ่อนเร่ร่อน ทำนัก เปิ้นก็ได้ฝากประสานหื้อประชาสัมพันธ์ อย่างใผดูอยู่ตางดอยสะเก็ดก็ไปติดต่อตี้ กศน. ดอยสะเก็ด ใผอยู่อำเภอเมืองก็ไปติดต่อตี้อำเภอเมือง อันนี้เป๋นโครงก๋านตี้ดี และก็บ่น่าเจื้อว่ามีละอ่อนเร่ร่อน อยู่ในสังคมชุมชน ในเขต แต่ละเขตน่ะ เป๋นจ๋ำนวนนักนะ ปี้น้องต้านผู้ฟัง ตี้เฮาบ่ฮู้นะ นอกจากละอ่อนก็มีครอบครัวคนใหญ่ มีอยู่วันนึ่งป้อหลวงได้ผ่านไปตางต้าแป โห หันเปิ้นเข้าแถวกั๋น รอเปิ้นไปแจกข้าว แจกข้าวก่อง วันนึ่งเนี่ยหลาย แล้วถามว่าเปิ้นกิ๋นเปิ้นนอนกั๋นจาใด เปิ้นก็เอาผ้ายางผ้าเต็นท์ ก๋างต๋ามข้ามก๋ำแปงต้าแปน่ะ ปี้น้องต้านผู้ฟัง ต๋ามประตู๋ต้าแปน่ะ เอาก๋างต๋ามข้างน่ะ นอนกั๋นไปจานั้นน่ะ บางทีเฮามากึ๊ดใจ๋ เปิ้นยังบ่ปิ๊กบ้าน บางผู้บางต้านก็มีบ้าน บางผู้บางต้านก็บ่มีบ้าน เนี่ย ปี้น้องต้านผู้ฟังตังหลาย เฮาตังหลายนี่ถือว่าเฮาโจคดีขนาด เพราะว่าเฮามีบ้าน เฮามีตี้ดิน เฮามีตี้กิ๋น อยากอะหยังเฮาไปต๋ามฮั้ว เหลือแฮงมาเฮาปอมีสตางค์ เฮาก็ยังไปกาดไปหลี เอาปิ๊กมาเยียะกิ๋นตี้บ้านได้ เนี่ย คนเฮามันเลือกตี้เกิดบ่ได้ ปี้น้องต้านผู้ฟัง และในปี๋ 2565 นี้ ก็มีโครงก๋านร่วมกับสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ จะออกเยี่ยมหมู่บ้านก๋องทุนแม่ของแผ่นดิน อำเภอละนึ่งตี้นึ่งหมู่บ้าน และก็หื้อหมู่บ้านก๋องทุนแม่ของแผ่นดิน นึ่งตี้นึ่งหมู่บ้านนั้น คัดเอา เลือกเอา ครอบครัวตี้ยากจ๋นตี้สุด และสามารถพัฒนาหื้อเป๋นต้นแบบ เอาเป๋นแบบหื้อกับบ้านชุมชน หมู่บ้านก๋องทุนแม่ของแผ่นดินในหมู่บ้านนั้นได้ เพราะในตี้สุดต่อมาหมู่บ้านตี้เฮาไปเยี่ยมนั้นจะต้องก๋ายเป๋นหมู่บ้านศูนย์ก๋านเรียนรู้ก๋องทุนแม่ของแผ่นดิน อาจจะมีโครงก๋านแลกเปลี่ยนเรียนรู้ อาจจะมีคณะศึกษาดูงานไปดู ไปผ่อ ไปแอ่ว ไปเยี่ยม แล้วเฮาก็ยังจะมีทุนมอบหื้อกับครอบครัวตี้ทำความดีงาม มีฐานะยากจ๋นในหมู่บ้านก๋องทุนแม่ของแผ่นดินนั้น ทำนึ่งทุน ก่ำลังปรึกษากั๋นอยู่ว่าจะหื้อทุนเต้าใด แล้วก็จะมีข้าวสารอาหารแห้ง ปี้น้องต้านผู้ฟัง ในช่วงเดือนมกรานั้นมันเป๋นช่วงหน้าหนาว ก็เลยใจ๊เสียงเนี่ยแจ้งประชาสัมพันธ์ ปี้น้องต้านผู้ฟังต้านใดตี้มีความประสงค์จะบริจาคผ้าห่ม เพื่อบรรเทาความหนาว เพื่อเฮาจะได้ไปมอบหื้อผู้ด้อยโอกาส ก็เจิญติดต่อประสานได้ ช่วงป๋ายเดือนหน้าจะเป๋นอาทิตย์หน้าเนี่ย ป้อหลวงจะเอาโทรศัพท์ตั้งโต๊ะมาตั้งตี้ห้องเนี่ย เฮาสามารถสนทนากั๋น แล้วก็ออกตางสถานีได้ โทรศัพท์ตั้งโต๊ะก็มีอยู่นะ ปี้น้องต้านผู้ฟัง แต่เครื่องมันมี เครื่องมันมี เอาต่อเข้าในคอมพิวเตอร์เนี่ย มันอู้บ่ได้ ถ้าต้านโทรมามันก็ติ๊น ตู๊ด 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 มันอู้บ่ได้ เพราะมันมีเครื่องมัน ก่ำลังพยายามอยู่ ต้องรองบประมาณ คนใดปากเจ็บละอ่อนบ่หุม ฝูงคนตังหลายก็บ่จุม เพราะเขา จังกำอู้ ปากเนี่ย ปี้น้องต้านผู้ฟัง สำคัญ ความสำคัญอะหยังต่างๆ เนี่ย มันอยู่ตี้ปากเฮา กิจก๋านงานทุกด้านจะสำเร็จบ่สำเร็จอยู่ตี้ปากนะ จะก้าวหน้า คนจะชอบ ลูกก๊าจะนัก เมตต๋าจะมี บารมีจะแผ่กว้าง อยู่ตี้ปาก ถ้าเฮาปากดีอู้ดี ปี้น้องต้านผู้ฟัง คนก็ชอบ ถ้าปากบ่ดีอะ อู้บ่ดีอะ ปากเจ็บอะ ใผก็ตึงบ่ชอบ ปี้น้องต้านผู้ฟัง เนี่ยต้องพิจารณาตั๋วเก่า ว่าเป๋นจาใดเขาเถิงบ่ชอบเฮา เป๋นจาใดใผเถิงบ่ใค่อู้กับเฮา ล่ำล้าก๋ายก็บ่ตั๊ก เพราะหยัง เพราะเฮาอู้ม่วน โบราณอาจ๋ารย์เปิ้นบอกว่าความสำเร็จจะเกิดขึ้นได้อยู่ตี้ปากของเฮา ถ้าเฮาปากดีมันก็ดี ถ้าปากบ่ดีมันก็บ่ดี แล้วคนก็บ่ชอบ โบราณเปิ้นบอก อู้หื้อเปิ้นฮัก ยากนักจักหวัง ถ้าจะอู้หื้อเปิ้นจัง กำเดียวก็ได้ เหมือนสองสหายไปเซาะควายอะ ปี้น้องต้านผู้ฟัง ไปเซาะซื้อควาย เปื้อจะเอามาไถนาหว่านกล้า โอ้ วันนี้สหายไปก่อนเน่อ ไปตางเหนือนี่ ออกบ้านไป ไปตางเหนือ ไปหันบ้านหลังนึ่ง เปิ้นมีควายหลาย มีคอกควายอยู่ตางหลังบ้าน เตียวเข้าหน้าบ้านไป ไปปะใส่กรงนก นกเอื้อง ปี้น้องต้านผู้ฟัง เปิ้นเอาแขวนไว้หน้าบ้าน เข้าไปตั๊ก โอ้ นกนี่ของอยู่ป่าอยู่ดอย เปิ้นเซาะหากิ๋นคนเดียว เอาเปิ้นมาขังไว้ในกรง จะเป๋นกรงเงินกรงคำมันก็บ่ชอบ เพราะเปิ้นชอบอยู่อิสระ หากิ๋นคนเดียวเปิ้น โอ้ เอามาขังอย่างอี้เป๋นบาปแล้วนี่ เต้า เจ้าของบ้านได้ยินใส่ปัดก้นขึ้นเฮือน ปิดประตู๋ตั้ม เลยบ่ได้ควายสักตั๋ว โอ้ ออกบ้านประจ๋ำ จ๋ำยามน่ะ ปิ๊ก ไปอู้เปิ้น ว่า โอ้ บ้านตางเหนือเนี่ยมีควายจั๊นนัก แต่เจ้าบ้านเปิ้นนิสัยบ่ดีเนาะ ขึ้นบนบ้านปิดประตู๋ตั้ม ตึงบ่ลงมากำแล้ว ตกถามวันเปื้อนมันมา ปี้น้องต้านผู้ฟัง ก็เตียวเข้าบ้านไปก็ไปหันกรงนกน่ะ ดีดมือเข้าใส่นก ห่มก้นเข้าใส่แล้วจุกกรู นกนี่มันงามแต๊งามว่า โอ้ งามแต๊ไว้ ดีดมือเข้าใส่นก เจ้าบ้านหันเข้าใส่ โอ้ ป้อเสี่ยวลุกตังใดมา แพะขึ้นมาบนบ้านแพะ ฮ้องขึ้นบนเฮือนบนแล้ว แม่มันเอาน้ำมาหื้อป้อเสี่ยวเลย ก็เลยบอกว่า โอ้ เฮาลูกบ้านใต้บ่มา เฮาจะมาเซาะซื้องัวซื้อควายสักตั๋วนะ จะเอาไปไถนาหว่านกล้า เนี่ย โอ้ เรื่องงัวเรื่องควายเนี่ยบ่ต้องอู้กั๋นเตื้อ มีปะเลอะ ยืมไปก็ได้ สั่งแม่มันต้มไก่ ต้มยำไก่เน่อ เลี้ยงป้อเสี่ยววันนี้ ปานปอเอาควายหื้อยืมไปหำตั๋ว ปิ๊กไปเถิงบ้าน จูงควายเข้าบ้าน เสี่ยวมันถามสหายไปเยียะอย่างใดน่ะ ได้ควายมาตั๋วนึ่ง ซื้อมาก็เปิ้นหื้อยืม ไถนาหว่านกล้าแล้วเอาปิ๊กไปส่งอะ อู้หื้อเสี่ยวฟัง โอ้ เปิ้นต้มไก่ ยำจิ๊นไก่เลี้ยง ฮ้องขึ้นเฮือนมา สูไปเยียะอย่างใดตี้ข้าไป แต่ว่าปิดประตู๋แต่ข้าดังต้ม ปัดก้นขึ้นบ้านไปอะ สูไปนึ่งฮ้องกิ๋นข้าวกิ๋นน้ำ ป่านปอจวนนอนบ้านสักคืนวะ ก็เลยเล่าหื้อกั๋นฟัง แน่เปิ้นว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง ถ้าจะอู้หื้อเปิ้นจังกำเดียวก็ได้ กำโบราณเนี่ยมันมีแต๊นะ ปี้น้องต้านผู้ฟัง คนสมัยก่อนเนี่ยเปิ้นมองก๋านไก๋ อย่างเปิ้นบอกว่า คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื้อเนี่ย อันนี้มันมีแต๊เลย ปี้น้องต้านผู้ฟัง ทุกบ้านน่ะจะเป๋นอย่างอี้ มันจะมีตึงคนฮักคนจัง ถ้าเฮาไปบ้านไหนอะ ปี้น้องต้านผู้ฟัง เฮาไปปะใส่คนตี้เปิ้นจังกั๋นนะ เฮาลองไปถามดู โอ้ บ้านป้อหลวงว่างอยู่ตังใดหาอะ มันเต๋มในใจ๋มาละโล มันตึงมีหยังตึงมาอู้หมด มาเป๋นลายเนาะ อย่าไปปะแต่คนตี้เปิ้นจังเฮา มีหลายคนเนาะมาบอกป้อหลวงย้ายออกไปอยู่ตังอื่นตวยลอ ย้ายไปอยู่ตังอื่น จื้อเสียงตังนอกจะดี ตังในบ้านบ่เป๋นลายวะ ลองไปถามตวย คนตี้เปิ้นจังเฮาอะ ปี้น้องต้านผู้ฟัง มันตึงว่าเฮาบ่ดี มีหั้นสะปะ บ่ดี บ่ดีไป บ่ดีง่าวอะ อันเนี้ยมันเป๋นเรื่องจริง มันมีทุกบ้าน ปี้น้องต้านผู้ฟัง ถ้าเฮาไปถามหาใผ ไปปะแต่คนตี้เปิ้นจังกั๋น มันตึงว่ามันเป๋นลาย บ่เป๋นลายแต๊ๆ บ้านตั๋วนี้นะ เฮีย โอ้ ถ้าไปปะแต่คนตี้เปิ้นถูก เปิ้นชอบ เปิ้นฮักกั๋น เปิ้นว่า โอ้ เปิ้นเป๋นคนดีอย่างอั้นอย่างอี้ ตึงว่าเนาะ แต่คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นตึงว่า ควันไฟใผห่อบ่กุ้ม ควันไฟใผห่อบ่กุ้ม และปากคนเฮาเนี่ยมันยาวเหลือปากกา นะ ยาวเหลือปากกา ปากต่อปากอะ ถ้าใผใค่ฮู้เรื่องดีเรื่องฮ้าย หื้อไปกาด มันตึงมีหั้นหมด แล้วใผบ่ถ้าว่าหยังหื้อใผอะ มันตึงมีความลับ อันเปิ้นจะไปว่าควันไฟใผตึงห่อบ่กุ้ม ควันไฟนี่ห่อตึงบ่ได้ ความลับบ่มีในโลก เปิ้นว่าปากมีฮู ประตู๋มีซิป มันตึงมีหยังเป๋นความลับสักอย่าง เพราะฉะนั้นบ่ต้องไปผิดกั๋น บ่ต้องไปว่าหยังหื้อกั๋นนะ เพราะบ่เมินบ่นานก็ต๋ายเหมือนกั๋นหมด ต๋ายเหมือนกั๋นหมด อันนี้คือความจริง ความจริงเป๋นสิ่งบ่ต๋าย เกิดมาเป๋นคนทั้งทีเอาดีหื้อได้ ปะตี้ไหนก็ม่วนอกม่วนใจ๋ อู้กั๋นตี้ไหนก็ม่วนใจ๋หั้น เรื่องบ่ดีจะไปว่า ความบ่ดีจะไปเข้าบ้านตั๋วเก่า จะไปกิ๋นปูนฮ้อนต๊อง นะ เงินทองสิ่งทรัพย์บ่มีใผปามาแต่ต๊อง บาปบุญและกรรม บ่มีคนใดจ้วยป้อง ต้องฮับโต้ษด้วยตนเอง ใผแตนใผบ่ได้ บ่นับตุ๊ บ่นับพระ หื้อนับผ้าเหลือง นะ บ่นับต่อเฟือง หื้อนับเม็ดข้าว ถ้าใผทำกรรมหลาย ระวังเน่อนาย กรรมมันจักไล่ตวยก้น แม่ญิงดี บ่นอกใจ๋ผัว บ่ไปมัวเมากับจายต่างบ้าน กับจายต่างบ้าน จิตใจ๋คนมนุษย์ ยากสุดหยั่งเถิง ผ่อตังนอกซึ่งตึง แต๊ตังในดีถี่ถ้อย ตังนอกสดใส ตังในจื้นจ้อย ต้องหมั่นแยงกอยผ่อพิษ ใสนอกสดใน หากคบได้เป๋นมิตร จีวิตจักได้ก๋ำไร ในนอกมืดมิด ใก้ชิดกับใผ ปาหื้อเป๋นภัย เต้าหงายล้มคว่ำ เต้าหงายล้มคว่ำ คนตี้มันจะเป๋นภัยเนี่ย ปี้น้องต้านผู้ฟัง และมันเป๋นอันตรายกับอนาคตของคนตวยนะ แตนตี้จะได้ดีไปข้างหน้า บ่ได้ดีสักกำนะ ไปตี้ไหนก็ไปว่าหื้อเปิ้นเนี่ย ไปตี้ไหนก็ไปว่าหื้อเปิ้นเนี่ย ในตี้สุดสิ่งตี้ตั๋วว่าออกไปนั้นมาเข้าตั๋วเก่า บาปบุญคุณและโต้ษเป๋นเงาตวยตั๋วเก่า ติดต๋ามตั๋วเก่า เหมือนเงาติดต๋ามตั๋วเองนั้น เฮาว่าหื้อเปิ้น เฮาแจ้งเปิ้น เฮาด่าเปิ้น เปิ้นบ่แจ้งฮู้เรื่อง ในตี้สุดก็มาเข้าหาตั๋วเอง คนตี้เฮาว่าหื้อเปิ้น เปิ้นบ่เจ็บ ไม่บ่เดือดร้อนหยัง เพราะฉะนั้น นิจจังทุกขังอนัตตา ความบ่จีรังยั่งยืนมันเป๋นความสัตย์จริง ความจริงเป๋นสิ่งบ่ต๋าย บ่ว่าจีวิตของคนมนุษย์เฮา หรือว่าอะหยังตังหลายน่ะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้จีรังยั่งยืน เพราะฉะนั้นบ่ต้องว่าหยังใผ อยู่ตวยกั๋นไปปะไหนก็ยิ้มแย้มใส่กั๋น อันใดตี้มันบ่ถูกบ่ตัดใจ๋ก็หื้ออภัยกั๋นเหีย เพราะในตี้สุด ปี้น้องต้านผู้ฟัง เฮาตังหลายก็จะต้องปากั๋นลาจากโลกนี้ไปหมด บ่มีใผรอดสักคนนะ แม้แต่ครูบาอาจ๋ารย์เถระ เปิ้นก็ยังเถิงมรณภาพไปหลายรูปหลายต๋น อู้เถิงมรณภาพ แต่ว่าวันซืนมีคนมาถาม อันป้อหลวง มีพระผู้ใหญ่ ครูบาอาจ๋ารย์ตี้ไหนต๋ายพ่องหา วะ โอ้ โอ้ ป้อบ่ฮู้เน่อเนาะ ป้อบ่ได้อยู่ฝ่ายนั้นเนี่ย อันใดบ่ฮู้ หื้อเหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้ หื้อเก็บใส่ใจ๋ อย่าไปเดือดนั้นป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาราวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา จะไปกิ๋นกัญชา อย่าปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า จะไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นซอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคน เน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาน้ำ ขอห้ามแต๊ไท้ อย่าได้ทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อเจ้า อย่าสอนจระเข้ว่ายน้ำ อย่าก๊ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึดถมตางเก่าฮ่อมเดิม ห้ามเยียะเน่อเจ้า อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาล สานก๋วยป้อก๊า อย่าต๊าขี้เหล้าเมายา ข้าจักเล่าจ๋าบอกจี้ อย่าย้ายคันนา อย่าต๊าตุ๊เจ้า อย่าเล่าขวัญปู่จ๋าร อย่าพาลคนเฒ่า อย่าเมาแม่มารไส้ต๊อง อย่าไปจุกฮูจุ่มปวกบวกน้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝากจ้างตุ๊กใจ๋ จักโศกเศร้าไปลูน อย่าไปแยงเงาบ่อน้ำ อย่าใก้หมาดุ อย่าจุเปิ้นจ้ำ อย่าล้ำล่วงข้ามดินแดน จะไปจิฮางต่อ จะไปล่อฮางแตน อย่าด่าลูกแฮงเวลากิ๋นข้าว อย่าจุต๋นบุญปายลูนจักเศร้า อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวัน เน่อนายลูกเต้า ขอป๋งวางลงเต้านี้ก่อนแลนายเหย อันนี้มันจะเป๋นของใผบ่ฮู้ ปี้น้องต้านฟังเปิ้นเขียนมาหื้อจ๋ำบ่ได้ ตัดตี้จื้อมันก็หายไปเหอะ ก็มาอ่านหื้อฟังหลายรอบ หันว่ามีสาระดี ก็มาอ่านหื้อฟัง อันใดบ่ฮู้เนี่ย เปิ้นหื้อเหลียวจ๋าถาม หื้อเหลียวอู้จ๋าถาม แต่ก่อนนี่มีเปื้อนอยู่คนนึ่ง ปี้น้องต้านฟัง ในสมัยนั้นมันยังบ่มีเฟซมีไลน์ บ่มีพิกัด มีแผนตี้หยังสักอย่าง แล้วเปิ้นไปมาทั่ว เขาถามว่าไปฮู้ตี้ได้ไง แผนตี้อยู่ตี้ปากนี่กะ เนาะ อยู่ตี้ปาก ไปตี้ไหนจ้าง ถ้าเฮาจ้างอู้จ้างถาม ปี้น้องต้านผู้ฟัง มันตึงไปได้หมด ยกเว้นกับไปต๋ามร้านก๊าต๋ามในเมืองเนาะ หมอนึ่ง หลงกั๋นตึงเปื้อนมันน่ะ ไปถามแขก อาบัง อาบัง ตะกี้หันอี่คำผ่านมาตังนี้ก่อ กะอาบังมันไปฮู้จะได้ใด มันขายผ้าในเวียง ไปถามเปิ้น คนเฮาจะงามเพราะก๋านแต่งย้อง ปี้น้องต้านผู้ฟัง ไก่งามเพราะขน คนงามเพราะแต่งเนี่ย ถ้าแต่งเหียน้อย ย้องเหียน้อย โอ้ ดูมันเข้าท่า แถมประก๋านนึ่ง ถ้าเฮาอยู่ต๋ามกองธรรม ก็คืออยู่ใผอยู่มันน่ะ อยู่ใผอยู่มันนี่หมายถึงว่าเฮามีน้ำใจ๋นั่นน่ะ โอบอ้อมอารี พริกบ้านเหนือเกลือบ้านใต้ แต่ว่าเรื่องใผเรื่องมัน เฮาบ่ไปยุ่งเรื่องกั๋น บ่ไปก้าวก่ายเรื่องของเปิ้น เรื่องบ้านเปิ้นคือบ้านเปิ้น เรื่องของเฮาคือเรื่องของเฮา อันเนี้ยเป๋นแนวทางของก๋านดำเนินชีวิต บ่ใจ้ว่าไปยุ่งเปิ้นเหียไปตกไปเสี้ยง ไปอวดเหลี่ยมนะ ไปแทรกแซงในครอบครัวของคนอื่น อันเนี้ยปี้น้องต้านผู้ฟัง มันเป๋นเหตุหื้อทำหื้อเกิดก๋านทะเลาะวิวาท คนเฮาบ่ถูกกั๋นกำอย่างเอี้ยกะ บ้านเหนือบ้านใต้ ฟังกำตังเหนือตังใต้ แต๊ฮู้บ่แต๊ฮู้ เอามาผิดใจ๋กั๋นเนี่ย ก๋านผิดพลาดมันย่อมเกิดขึ้น จะทำอะหยังมันถูกใจ๋ทุกคนมันเป๋นไปบ่ได้ เพราะฉะนั้นเฮาต้องหื้ออภัยซึ่งกั๋นและกั๋นนะ บ่ใจ้ว่าอะหยังก็เอามาสุมในอกตั๋วหื้อหมด อู้ไปเรื่อยๆ ปะใผก็อู้ ปะใผก็อู้ เล่าไปเรื่อยๆ จ๋นป๊นสี่บ้านห้าบ้าน จากคนเป๋นสอง จากสองเป๋นสาม จากสามเป๋นสี่ ใผบ่อวด ปี้น้องต้านผู้ฟัง มีคนอวด และคนตี้เฮาว่าหื้อเปิ้น จากกำว่าของเฮาตี้เฮาว่าหื้อเปิ้นนั้น บ่สามารถทำหื้อเปิ้นเป๋นคนอย่างเฮาว่าได้ อันเนี้ยเปิ้นบอกว่าคนเฮาตังหลายเนี่ยจะต้องหนักแน่น สิบปากว่าบ่เต้าต๋าหัน ถ้าเฮาใค่ฮู้จักคนใดดีหื้อเข้าหาคนนั้น จะไปฟังว่าไปเลย จะไปหูเบานะ คนตี้หูเบาเนี่ย ปี้น้องต้านผู้ฟัง มักจะเสียฮู้คน และในตี้สุดก๋ายเป๋นคนตี้ฮู้เท่าบ่เถิงก๋าร สิบปากว่าบ่เต้าต๋าหัน ต๋าเฮาหันแล้วบ่เต้าเอามือไปยุบไปซวม จะไปเล่นดาบกล้าคมบางนี่หมายถึงว่าจะไปลื่นคน จะไปลื่นคน จะไปดูถูกคน จะไปแกว่งตี๋นหาหนาม ปี้น้องต้านผู้ฟัง สิ่งไหนตี้มันบ่ใจ้เรื่องของเฮานะ จะไปสอด จะไปเอาเรื่องของเปิ้นมาว่า จะไปประณามเปิ้น เพราะเฮาบ่ใจ้เลี้ยงเปิ้น บ่ต้องไปว่าหยังหื้อใผ หื้อปฏิบัติตั๋วเก่าหื้อดี ก่อนตี้เฮาจะว่าหื้อเปิ้นต้องผ่อตั๋วเก่า ว่าตั๋วเก่าดีหรือไม่ บ่ต้องว่าหื้อใผ วางตั๋วเป๋นก๋างหั้น ทำความดีเปื้อลูกเปื้อหลาน เปื้อตั๋วเองไปเรื่อยๆ หื้อกึ๊ดเถิงว่า ถ้าบ่กี่วัน วันตังหน้ากูตึงต๋ายอะ ต๋ายแล้วเขาตึงเอาไปเผาอย่างเดียวกั๋นหมด นะ ปี้น้องต้านผู้ฟัง อย่าฉลาดแก๋มโกง อย่าฉลาดแก๋มโกงก็คือว่าจะไปกิ๋นหัวเปิ้น นะ จะไปลักกิ๋นแฮงเปิ้น จะไปกิ๋นก้าวของเปิ้น อย่าไปหลอกไปอำของเปิ้น อันใดตี้บ่ใจ้ของเฮาน่ะ ก็คือบ่ใจ้ หื้อมีสัจจะ อู้ไหนมีหั้น กิ๋นก็หื้อกิ๋น ตานก็หื้อตานแต๊ๆ จะไปเอาของเปิ้นมาเป๋นของตั๋ว จะไปกิ๋นของตาน จะไปกิ๋นของใผ เปิ้นว่าอย่าฉลาดแก๋มโกง อย่าไปหลงในสิ่งตี้ผิดนะ อย่าไปหลงในสิ่งตี้ผิด ประก๋านสำคัญก็คืออย่าไปทำผิดกฎหมาย อันใดตี้ว่ามันผิดกฎหมายเนี่ย อย่าไปเยียะ อย่าไปทำ กำเดียวเดือดร้อนอะ ถ้าเปิ้นยับได้ เป๋นโต้ษ มีโต้ษ ใผต้องอยากไปขึ้นโรงขึ้นศาล ปี้น้องต้านผู้ฟัง อันนั้นน่ะ เปิ้นฮ้องหม้อนรกยังคนน่ะ เมืองคนน่ะ แถมประก๋านนึ่ง อย่าไปสอนคนผาล ก็คือสอนจระเข้ว่ายน้ำ เปิ้นฮ้องว่าสอนจระเข้ว่ายน้ำ หรือว่าสอนคนผาล คนเฮาเนี่ยมันมีหลายลักษณะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า ถ้าว่าอยากฮู้จักใผ หื้อเข้าหาคนนั้น หื้อคบกับคนนั้น ก็เดี๋ยวเฮาจะฮู้จักอุปนิสัยใจ๋คอเขาว่าเป๋นคนจาใด จะไปฟังแต่กำอู้นะ เฮาจะต้องมีความเคารพนับถือผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ในสมัยยุคก่อนเนี่ย ปี้น้องต้านผู้ฟัง สมัยตี้ป้อหลวงเกยเป๋นเณรเนาะ เวลาเฮาเดินไปไหน เฮาปะคนเฒ่าคนแก่ เปิ้นจะจุกเฮาเตียวผ่านไปก่อนเนาะ แล้วเปิ้นเถิงจะเดินต่อ ในปัจจุบันนี่ กั๋นบ่เว้นก็อีโจรกั๋นนะ แถมอันนึ่ง ปี้น้องต้านผู้ฟัง เป๋นคนหลายจื้อนี่บ่ดีเนาะ จะไปตั้งจื้อลูกเต้าเหล่าหลานหลายจื้อ ตั้งจื้อใดจื้อนั้น เวลาเปิ้นมาถามหา บางทีเฮาบ่ฮู้จักเลยอะ บางคนนี่เปลี่ยนจื้อเป๋น 10 จื้อ ปี้น้องต้านผู้ฟัง วันนี้มาถามจื้อแหมยัง แถม 2-3 วันมาจื้อก็ไปแหมยัง เปลี่ยนจื้อติ๊กๆ ขนาดสมัยตี้เฮาเป๋นผู้นำหมู่บ้าน เป๋นป้อหลวง เฮายังจ๋ำบ่ได้ว่า เอ๊ะ อันนั้นมันจื้อหยัง จื้อหยัง มันเปลี่ยนจื้อติ๊กๆ อย่าไปจุเปิ้นจ๋ำ กำว่าจุเนี่ยมันตึงบ่ดี ปี้น้องต้านผู้ฟัง ไปจุเปิ้นอะ บางทีเปิ้นมาจุเฮาเนี่ย เลยก๋ายเป๋นเฮาไปจุเปิ้นต่อว่าแถม คนขี้จุเนี่ยมันตึงบ่ดี ปี้น้องต้านผู้ฟัง ในตี้สุดตนเองน่ะจะอิด อันนี้ก็เป๋นเรื่องตี้นำมาฝาก จะไปจิฮางต่อ จะไปล่อฮางแต๋น จิฮางต่อล่อฮางแต๋นนี่มันบ่ดี มันจะมาปี้หัว มันจะมาปี้หัว จะไปจี๊ฮางตอ อย่าไปล่อฮางแตน อย่ามาแหย่เสือหลับ เสือกำลังนอนหลับ จะไปแหย่มัน อยู่ม่วน จะไปด่าละอ่อน ลูกเต้าเหล่าหลานแฮง หรือว่าด่าเวลากิ๋นข้าว บ่ดี เปิ้นว่าบ่ดี ปี้น้องต้านผู้ฟัง ปายลูนจ้างเศร้า มันทำหื้อละอ่อนจะก๋ายเป๋นคนบ่ปกติ ละอ่อนจะมีปมด้อยติดตั๋ว แถมกำนึ่ง อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวัน หื้ออยู่ไปต๋ามฐานะของใผของมัน ปี้น้องต้านผู้ฟัง ประก๋านสำคัญก็หื้อมีกิ๋นมีใจ๊ไปเป๋นวันๆ จะไปกึ๊ดว่ากูจะต้องรวย กูจะต้องมั่งต้องมีนะ หื้อได้กิ๋นได้อยู่ไปเป๋นวันๆ หื้อมีกิ๋นมีใจ๊ไปเป๋นวันๆ เรื่องรวยบ่รวยนั้น จะไปกึ๊ดเถิงมัน ขอหื้อมันมีกิ๋นวันนี้ มีกิ๋นวันพูก อันนี้เป๋นสิ่งตี้นำมาฝาก ก็จะขอเจิญปี้น้องฟังเทปเก่าสักกำนึ่ง ก็เดี๋ยวก็มาปะกั๋นรอบนึ่ง สำหรับปี้น้องตี้ฟังรายก๋านตางสถานีวิทยุล้านนาเจียงใหม่ ทุกต้นชั่วโมงเน่อ เปิ้นจะมีข่าว ต้นชั่วโมง ประมาณ 10 นาที หลังจากนั้นก็มาปะกั๋นกำนึ่ง ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังตังหลาย หลายผู้หลายต้านตี้ติดต๋ามฮับฟังรายก๋านนี้ ก็จะดำเนินรายก๋านนี้ไปจ๋นมีคนฟังอะ ปี้น้องต้านผู้ฟัง จ๋นว่าบ่ได้คนฟังมีละ กูตึงฟังมาละ กูตึงฟังมาละ อย่างเงี้ย ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟังในภาคกลางคืน หรือว่าภาคกลางวันนี่หลายๆ วันหน่อย ต้องดูสถานก๋ารณ์ ดูเวลากำเนาะ อ้าว ฟังเทปเก่าสักกำ ก็เดี๋ยวก็มาปะกั๋นรอบนึ่ง เจิญครับ ทายฝันโดยสังเขป ชะต๋าวันเกิดโดยสังเขป ใส่ลงในหั้น ก็จะมีเกณฑ์ชะต๋าเกี่ยวกับก๋านนับก๋านและโยก ตึงวันตึงวันหนังสือปี๋ใหม่มันจะนับ 12 ราศีเนาะ แต่นี่จะทำโยกม้า เนื่องจากว่าไปได้ตำฮาของปุ้นปี้น้องอะหยังตังปวก มันดาเลยดาเลยปวก ก็จะมาใส่ในหั้นก็ประมาณเล่มนึ่ง 100 หน้าเนี่ย 100 หน้า แต่ว่ามันใจ๊ทุนสูงนะ ปี้น้องต้านผู้ฟัง ไปสืบถามผ่อละ อาจจะมาปริ้นแล้วก็ทำคนเดียว มันจะใจ๊ต้นทุนลดลงหน่อย เล่มนึ่งจะเป๋น 85 บาทพุ้นน่ะ เออ ก็กะว่าจะทำแจกในป๋ายเดือนธันวานี้ ทำเสร็จแล้วก็จะแจ้งหื้อปี้น้องต้านผู้ฟังใผตี้มีความสนใจ๋ ส่งหื้อเถิงบ้าน จะส่งหื้อเถิงบ้าน ในช่วงเนี้ยปี้น้องต้านผู้ฟัง มันเป๋นช่วงตี้มีก๋านรณรงค์ประชาสัมพันธ์ แจ้งข่าวอย่างต่อเนื่องเกี่ยวกับโรคไวรัสโควิด ก็อยากจะบอกหื้อปี้น้องต้านผู้ฟังว่าจะไปตื่นตูม จะไปกั๋วมัน เพราะเฮาตึงอยู่กับมันน่ะ ปี้น้องต้านผู้ฟัง เฮาตึงอยู่กับมัน มันตึงไปไหน ถ้าเฮากั๋วมัน จะไปตี้ไหนก็กั๋ว จะเยียะอะหยังก็กั๋ว บ่ได้กิ๋นหยังอะ ปี้น้องต้านผู้ฟัง ลองติดต๋ามข่าวผ่อ ป้อหลวงจวนป้อบ่ดูข่าวไปช่วงนึ่งอะ อินดู อย่างปี้น้องต่างจังหวัดไปเยียะก๋านตี้กรุงเทพมหานครก็ดี ไปอยู่จังหวัดต่างๆ ก็ดีอะ ปี้น้องต้านผู้ฟัง บางทีอะ ในบ้านนั้น ในเขตนั้นเปิ้นหื้อกักตั๋ว ก็จะเป๋นต้องกักตั๋วตวยเปิ้นน่ะ แล้วตางภาคใต้ภาคก๋างนี่จะว่าใจ๋ดำก็บ่ใจ้นะ ปี้น้องต้านผู้ฟัง เพราะว่าแต่ละคนนี่บ่ใจ้ฮู้จักกั๋นลู บางทีบ้านติดกั๋นยังบ่ฮู้จักกั๋น แล้วถ้ามาถูกกักตั๋วทำเยียะ ใผจะเอาหยังมาหื้อกิ๋น จะไปขอตางใด กั๋วมันเปิ้นจะมาหาเฮา บางผู้บางต้านต้องอดข้าวอดน้ำอะ ปี้น้องต้านผู้ฟัง แล้วก็ต๋ายกั๋นไปจะนัก ต๋ามข่าวตี้ได้หันนะ โอ้ เกิดก๋านสังเวช คือเวทนา บ่ใค่ม่วนใจ๋ เลยบ่ดูข่าวว่าจัดเมินอะ เฮาจะต้องสู้กับมัน ปี้น้องต้านผู้ฟัง เฮาจะต้องฮักษาสุขภาพของตั๋วเก่า เวลาไปไหนเนี่ย ปิดหูดังเหีย ปิดหูดังเหีย นะ มันอยู่ตี้สุขภาพของเฮา ถ้าสุขภาพเฮาดีมันตึงบ่เป๋นหยัง เปิ้นหื้อฉีดยาก็ไปฉีดเหีย มีข่าวว่าถ้าได้ไปฉีดยาแล้ว ไปติดไปเป๋นเนี่ย มันบ่อันตราย มันฮักษาได้ง่าย ยิ่งถ้าใผเป๋นโรคประจ๋ำตั๋วอยู่แล้วเนี่ย ปี้น้องต้านผู้ฟัง หมอตึงบอกหื้อไปฉีดเนาะ ไปฉีดแหมเนิ่มตึงบ่เป๋นหยัง เพราะเฮาฮักษาตั๋วอยู่แล้ว เฮากิ๋นยาอยู่ตึงวันนะ มันอยู่ตี้สุขภาพของเฮา อยู่ตี้ก๋านฮักษาสุขภาพของตั๋วเก่า เฮาคิดว่าคนเป๋นล้านน่ะ ปี้น้องต้านผู้ฟัง เปิ้นยังบ่เป๋นหยัง ถ้าเฮาไปฉีดแล้วต๋าย จ้างมันเต๊อะ จีวิตคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงาย สบายเจิ้นสู้ คะแนนว่าตึงวันตึงวันเนี่ย หมั่นทำความดี อย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตานก๋านงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ เนี่ย เฮาต้องฮักษาสุขภาพ เพราะว่าคนเฮาอะ ปี้น้องต้านผู้ฟัง ประมาทบ่ได้นะ ประมาทบ่ได้ เหมือนกับแก้วแหวนเงินคำเนี่ย ตี้เฮาเกยอู้ไปน่ะ ครูบาอาจ๋ารย์เปิ้นอู้ไว้ ป้อหลวงก็นำมาอู้ต่อ แล้วบ่ใจ้อู้บ่ดายนะ เฮาก็นำมาปฏิบัติตวย สตุ้งสตางค์เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาได้มาง่ายๆ มันก็ใจ๊ง่าย กิ๋นง่าย ใค่ไปไหนก็ไป ใค่เยียะหยังก็เยียะ มันมีค่า มันมีค่า สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงเป๋นผู้ใหญ่บ้านตั้งแต่ปี๋ 37 ก็หามาเกษียณได้ 2-3 ปี๋มาเนี่ย จ้วยเหลือคนมาทุกอย่าง เป๋นต้นว่านำข้าวสารอาหารแห้ง นำผ้าห่มนี่มาแจกเป๋นลำรถลำรถนะ ปี้น้องต้านผู้ฟัง แจกเถิงบ้านเปิ้นบ้านเฮา ใผมีสตางค์เซาะสตางค์มาหื้อ จ้วยเหลือทุกอย่าง แต่ก๋านจ้วยเหลือแบบนั้นน่ะ มันง่าย มันง่ายสำหรับคนตี้ได้ และมันมีค่า มันมีค่า มันได้ง่าย มันก็กิ๋นง่าย จ่ายง่าย ของอันใดตี้เฮาได้มาโดยยาก มันกิ๋นยาก จ่ายยากลูก ปี้น้องต้านผู้ฟัง อย่างเฮาเยียะก๋านทำงานเนี่ย กว่าเฮาจะได้สตางค์มาแต่ละบาทเนี่ย โอ้ เหื่อไหลใค่ย้อย วันค่ำวันค่ำ ถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันก็อยู่ได้เมิน ถ้าเฮาได้มาอย่างยากลำบาก ก็คือต้องไปเยียะก๋านทำงาน กว่าจะได้สตางค์มาเนี่ย มันกิ๋นใจ๊ก็ยากลูก จะไปหั้นไปนี่ก็เสียดายสตางค์ ประก๋านสำคัญในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นยุคแห่งก๋านพัฒนาตี้ไปได้ก้าวไก๋ขนาด จ๋นคนเฮาตังหลายนี่ปรับตั๋วตวยบ่ตันนะ ปรับจิตปรับใจ๋ ปรับสภาพของตนเองบ่ตันนะ เมื่อมันบ่ตันน่ะ ปี้น้องต้านผู้ฟัง มันก็ก๋ายเป๋นคนล้าหลังไปพ่องเนี่ย บ่ตันสมัยไปพ่อง อย่างรุ่นป้อหลวงเนี่ย บ่ใค่ตันสมัย บ่ใค่ตันสังคม บ่ใค่ตันโลก ยิ่งเป๋นสมัยเฟซสมัยไลน์เนี่ย โทรศัพท์มันมีก๋านบูรณาก๋านไปเรื่อยๆ จ๋นหลุดหน้า มีมาสะปะในหั้น เพราะฉะนั้นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ใผจะมีหยังบ่มีหยัง เฮาก็ยินดีตวยเปิ้นน่ะ ปี้น้องต้านผู้ฟัง บ่ต้องไปใค่ได้อันนั้นใค่ได้อันนี้ไปเห่อเหินตวยเปิ้น เพราะสภาพความเป๋นอยู่พื้นฐานของคนเฮาเนี่ยมันบ่เต้ากั๋น มันบ่เต้ากั๋น หันเปิ้นได้อันนั้นเฮาก็ใค่ได้ หันเปิ้นได้อันนี้เฮาก็ใค่ได้ ใค่ได้อะ ปี้น้องต้านผู้ฟัง หันเปิ้นกิ๋นนะเฮาใค่กิ๋นอะ กิ๋นเหมือนเปิ้น หื้อกิ๋นเหมือนเปิ้นนะ แต่จะไปกิ๋นเหมือนเปิ้น หลวงนี่เกยมีเปื้อนหลายระดับ เปื้อนบางผู้บางต้านนี่ ไปกิ๋นข้าวเสี้ยงคาบนึ่งเป๋น 700-800 อะ มื้อนึ่งอะ มีอยู่เตื้องนึ่ง มีคนพรรคพวกกั๋นเนี่ยมาจวนไปกิ๋นข้าว เฮาไปกิ๋นตวย เฮาถามว่ามากิ๋นอี้ตึงวันก่อ ส่วนมากจะมามื้อมะแลงตึงวันนะเจ้า อี้เนาะ วันตี้ป้อหลวงไปนั้นเสี้ยง 2,000 ป๋ายอะ ปี้น้องต้านผู้ฟัง ไปกิ๋นข้าวมื้อเดียวเสี้ยง 2,000 ป๋าย แล้วนอกนั้นเสี้ยงวัน 700-800 เนาะ เปิ้นอู้ฟัง ไอ้ 2,000 ป๋ายนี่เฮากิ๋นได้เป๋นเดือนบ่ลูก โอ้ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นว่ากิ๋นเหมือนเปิ้น แต่จะไปกิ๋นเหมือนเปิ้น คนเฮาโลกนี้ คนมีคนจ๋นบ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี จ้วยสิ่งตี้มี เหลือสิ่งตี้มีจั่วดีเต้าอั้น อันเนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นความจริง เป๋นสัจธรรมตี้เกิดขึ้น และเป๋นความจริงตลอดกาล เมื่อบ่กี่วันมานี้ได้มีโอกาสสนทนากับฝรั่งเนาะ คนฟังจะสงสัยว่า เอ๊ะ ป้อหลวงมันจะอู้ฝรั่งได้กำ อู้ไทยเนี่ยนะ เปิ้นอู้ไทย เปิ้นว่าธรรมะขององค์พระสัมมาสัมพุทธเจ้านั้น เก่งสุดยอดเลย ก็เมื่อหลายปันปี๋ตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง องค์พระสัมมาสัมพุทธเจ้า เปิ้นยังฮู้ดินฟ้าอากาศเนาะ เปิ้นตรัสรู้ได้โดยพระองค์เอง เปิ้นแต่งแต้ม เปิ้นดำริกำสอนไว้ มาจ๋นเถิงตึงวันนี้ยังตันยุคตันสมัยนะ ตันยุคตันสมัยอยู่ตลอด บ่เก่านะ แล้วก็บ่ใหม่ แล้วถ้าใผนำปฏิบัติเนี่ย ปี้น้องต้านผู้ฟัง จะบังเกิดความอยู่เย็นเป๋นสุข ฝรั่งเปิ้นนำเอาสารธรรมเนี่ยไปเผยแผ่ ตึงวันนี้เปิ้นนั่งสมาธิ วันใดนี่ใจ๋บ่ตั้งมั่น เยียะอย่างใดก็บ่ตั้งมั่น เยียะสวน ปลูกผักปลูกไม้ในสวน พรวนดิน รดน้ำ ตัดหญ้า ทำสมาธิไปตวย ได้ระดับนึ่ง เปิ้นจ้างกิ๋นจ้างใจ๊ ทำหื้อเปิ้นได้อยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง มันมีผลบุญไปเถิงลูกเถิงหลาน เถิงปี้เถิงน้อง ญาติกาปุ้น เขาก็จะได้อยู่ดีสบายนะ ปี้น้องต้านผู้ฟัง ก๋านตี้เฮาสั่งสมบ่มเพาะศีลธรรม นำตนเองปฏิบัติในสิ่งตี้ถูกต้อง จะไปต๋ามใจ๋ตั๋วเก่านักเกินไป จริง ใจ๋เป๋นผู้บังคับบัญชา ถ้าเฮาต๋ามใจ๋มันเกินไปนะ มันก็วุ่นวายน่ะ ตุ๊กข์จะบ่มตังใน เหมือนกำบ่าเก่าตี้เปิ้นว่าไว้ คนใดปากเจ็บละอ่อนบ่หุม ฝูงหมู่คนตังหลายบ่จุม เพราะเขาจังกำอู้ ยามเดือดร้อนวุ่นวายในใจ๋ ตุ๊กข์บ่มภายใน มาจากปากต้าน อู้จ๋าม่วนงันยิ่งนัก หมดเวียกหมดก๋าน ต๋ำกั๋นยังบ่ตั๊ก ผ่อยังต๋องแห้งเหน็บขา แต่งทำเป๋นบ่ฮู้ หลบหน้าหลบต๋า บ่เหมือนเมื่อมาอู้จ๋าก่อนอั้น อันนี้มันก็มีแต๊นะ ปี้น้องต้านผู้ฟัง คบใผอะ ถ้าใผมายืมสตางค์เนี่ย หื้อไปเต๊อะ ใผมายืมตางค์หื้อไป ต้องขออนุญาตเนาะ มี เอ๊ะ นี่หยังบ่ บ่เข้าใจ๋ ก็มีไลน์ส่งเข้ามาหาคนเฒ่า อายุเริ่มน้อยไป น้อยไปแล้ว ปี้น้องต้านผู้ฟัง กะว่าจะอยู่กับปี้น้องต้านผู้ฟังสัก 30 ปี๋ได้บ่ได้หมู่เนี่ย ก็จะพยายามหาโอกาสเวลามาปะปี้น้องต้านผู้ฟังในภาคกลางคืน แต่ว่ารอจังหวะก่อนเน่อ รอจังหวะว่าเวลาของสถานีว่าง ถ้ามาเดิ็ก คนเฒ่าคนแก่เดือดทะเมาะ แต่ถ้ามาเจ๊า กำเวลามันปอ ถ้ามาเดิ็กล้ำ เฮาอายุมกอี้นะ ปี้น้องต้านผู้ฟัง ถ้าเฮากิ๋นยาละทุ่มป๋าย 2 ทุ่ม มันจะหลับละ หลับ อันใดบ่ฮู้ เหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดนั้นป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาราวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าอวดฮู้ขี้อู้มุสา อย่าสูบกัญชา ปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้ไปจุใผ หื้อเขาจุจ๋ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตาง บ่มีเน่อเจ้า จะนั่งทับคน เน่อตั๋วลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถางไม้เข้าหามือต๋น อย่าสลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าไปป่อยข่าวลือเน่อเจ้า จะไปสอนอีวอกกับจระเข้ขึ้นต้นไม้ สอนอีวอกขึ้นต้นไม้ สอนจระเข้ว่ายน้ำ จะไปก๊ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึดโถม ตางเก่าห้อมเดิม ห้ามเยียะเน่อนาย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาญ สานก๋วยป้อก๊า อย่าต้าขี้เหล้าเมายา ข้าจักจ๋าบอกจี้ อย่าย้ายคันนา อย่าต้าตุ๊เจ้า จะไปเล่าขวัญปู่จ๋ารย์ จะไปพาลคนเฒ่า อย่าเมาแม่มารไส้ต๊อง อย่าไปจกหูจุ่มปวกปวกน้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าไปซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จั้งตุ๊กใจ๋จักโศกเศร้าไปลูน อย่าไปแยงเงาน้ำบ่อ อย่าไปใก้หมาดุ จะไปจุหื้อเปิ้นจ๋ำ อย่าล้ำล่วงข้ามดินแดน จะไปจิฮางต่อ อย่าไปล่อฮางแตน อย่าด่าลูกแฮงเวลากิ๋นข้าว อย่าจุต๋นบุญ ปายลูนจักเศร้า อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวัน เน่อนายลูกเต้า ขอป๋งวางลงเต้าอี้ก่อนแลนายเหย อันนี้เปิ้นเขียนส่งมาหื้อปี้น้องต้านฟัง เมินมาแล้ว ก็มาอ่านหื้อฟังวันนี้ เอาทำบทนึ่ง ขอยอยื่นน้อม พร้อมธูปบุปผา องค์พระปฏิมา วันตาก้มเกล้า ขอกราบพญาพรหมบรมต้านเจ้า เป๋นกลอนสำเนากล่าวจิ ม่อนจักไขสารนิทานเรื่องนี้ มาครบรอบนี้ปอเปิง หูติ๊บต๋าติ๊บ ขยิบมาเถิง ทีวีบันเทิง รื่นเริงกู้ด้าน นั่งต๋ายนอนต๋าย หญิงจายอยู่บ้าน เพราะเถิงต๋ำนานบอกจิ ไล่ฆ่ายิงกั๋น แต่งฟันเดี๋ยวนี้ สับสนปนปี้เน่อหน่าย พ่องกิ๋นยาพิษเสพติดตั๋วต๋าย แขวนคอวอมวาย หญิงจายแก่เฒ่า พ่องยิงตั๋วต๋าย ตึงนายไพร่เจ้า พ่องลู่ชิงเอาสิ่งทรัพย์ ประวัติต๋ำนานคนผ่านอาภัพ บ่นับแก่เฒ่าหญิงจาย สายใยก๋ำปุ้ง ผ่านยุ่งเป๋นสาย ไฟฟ้าเรืองยาย สบายเน่อเจ้า คกมองหลังเดียว คนเตียวสีเข้า ก็มีเน่อเฮาเดี๋ยวนี้ กำว่าซ้อยศาสนา ขอจ๋ากล่าวจิ มาเถิงอย่างอี้ในเครือ บ้านเมืองแห้งแล้ง เหี่ยวแห้งบ่เหลือ น้ำจักละเฮือ คนเหนือจักล่องใต้ มันก็มาเถิง รอดเติงแต๊ใต้ แม่น้ำปิงใจ๋จักขาดน้ำ ตางก็มี บ่มีคนเตียว รถวิ่งเร็วยิ่งล้ำ มาเถิงจอดจ้ำสังคม ลูกเกิดจากต๊อง ฮ้องเจ้าครับผม สมัยนิยมเจยจมลูกเต้า แผ่นดินเมืองไทยจักไขบอกเจ้า จักเลี่ยนเปียงเอาเดี๋ยวนี้ คนเจ็ดภาษาจักมาบอกจิ มาร่วมดังอี้เอาอา ต๋ามพระกล่าวไว้บ่ได้สังกา หญ้าไฮ่ไถนาควายหาบ่ได้ วัวควายสูญหาย ใจ๊ควายเมืองใต้ เขาละตุมไปแอกงอน คนเฮาสมัยนิสัยใจ๋ฮ้อน เขาจ้างลึงค้อนไวไฟ เกวียนงัวและล้อ ผ่อหันตี้ไหน ซิ่งมอเตอร์ไซค์เร็วไวซอบสู้ รถยนต์รถเก๋งขี่เบ่งอวดอู้ ต๋ายกั๋นน่าดูญาติมิตร ผ่อเถิงต๋ำนานพระศรีอริยะ มาติดสืบเส้นมีมา ต๋ามพระกล่าวไว้ คนไร้เดียงสา คนขาดปัญญา อู้จ๋าชั่วก้า บุบตี๋ฟันแตง ใจ๋แข็งเหน็บเก๊น มันติดสืบเส้นเถิงขาว สมัยเดี๋ยวนี้นารีหนุ่มสาว อายุลุ่มซาว เปิบเป่าอยากได้ ลูกผัวเมียเขาชิงเอาฮ้อนไหม้ ขาดศีลธรรมในมนุษย์ 2564 เถิงทองพระพุทธ จะเสี้ยง สุดเสี้ยงศาสนา พ่องยังหนุ่มน้อยด้อยก๋านศึกษา เอาภริยาสามีร่วมข้าง ขวบปี๋บ่ปอบ่คิดบ่สร้าง เลิกละตุมวางบ่างง้อ อี้ลอ ผ่อเติมตึงมีลอ ปี้น้องต้านผู้ฟัง ก็เป๋นกำค่าวตี้เปิ้นเขียนส่งมาหื้อ ก็เขียนส่งมาได้เน่อ ปี้น้องต้านผู้ฟัง มันเหมือนกั๋นก็บ่เป๋นหยัง ป้อหลวงก็จะสลับกั๋นออก ช่วงนี้ก็จะหื้อฟังเทปเก่าสักแป๊บนึ่ง ก็เดี๋ยวเฮาก็มาปะกั๋นแถมรอบนึ่ง ปี้น้องต้านผู้ฟัง ช่วงนี้จะเปิดเทปเก่าหื้อฟังสักกำเนาะ อันป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็ต้านผู้อำนวยก๋านสถานีคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน บ้านห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ห้าสถานี ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ตี้เฮาจะได้มาปะมาปบมาเป๋นกู้เป๋นกิม ปี้น้องต้านผู้ฟัง ก็ขอไหว้สาพระเถระครูบาอาจ๋ารย์ หลายต๋นหลายองค์หลายวัดหลายวาตี้คอยติดต๋ามรายก๋านของป้อหลวงสว่าง ขโยมเก่า ก็มาหื้อก๋ำลังใจ๋กั๋น ปี้น้องต้านผู้ฟัง วันนี้ก็มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ได้ฮับฟังรายก๋านสาระสัพพะร้อยอันปันเรื่องจากเถระครูบาอาจ๋ารย์ จากวิทยากรผู้ดำเนินรายก๋าน ช่วงนี้ก็มาฟังขโยมเก่าอู้ ค่าวห้ำสาระธรรมกำเก่า สาระสัพพะร้อยอันปันเรื่อง จากประสบก๋ารณ์ และก็จากก๋านตี้ได้จดจ๋ำเอาจากครูบาอาจ๋ารย์ ก็เอามาเล่ามาอู้สู่กั๋นฟัง เป๋นค่าวก้อมตี้ปี้น้องต้านผู้ฟัง ได้หื้อก๋านอนุเคราะห์เขียนส่งหื้อ ก็จะนำมาอ่านมาเล่าหื้อฟัง 2 ชั่วโมง ปี้น้องต้านผู้ฟัง ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง ห้าสถานี สำหรับปี้น้องต้านผู้ฟังตี้ฟังในสถานีล้านนาเจียงใหม่ สถานีอยู่ล้านนาเจียงใหม่นั้น ทุกต้นชั่วโมงเปิ้นจะมีข่าว จะตัดไปเป๋นข่าวประมาณ 7-8 นาที เสร็จแล้วก็กลับมาฟังกั๋นต่อ อากาศก่ำลังดี ปี้น้องต้านผู้ฟัง เริ่มจะเปลี่ยนเป๋นฤดูหนาวละ ตี้จริงมันต้องหนาวตั้งแต่วันตี้ 16 มาละ แต่ว่าช่วงเนี้ยมันบ่ฮู้เป๋น แต่อากาศมันเปลี่ยนไป ธรรมชาติเปลี่ยน ก็เกิดวิกฤตทางด้านโควิด-19 เนี่ย มันเถิงบ่ยอมไปไหน ถ้าเฮาจะเมากั๋วมัน เมาตื่นข่าว เมากั๋ว เมาตื่นเต้น มันก็จะทำหื้อวิกฤตเกิดขึ้นนักขึ้น ปี้น้องต้านผู้ฟัง เพราะฉะนั้นในเมื่อเฮาอยู่ตวยมันเนี่ย มันก็ตึงไปไหน แล้วมันบ่ใจ้มีก้าบ้านเมืองเฮา ปี้น้องต้านผู้ฟัง มีไปทั่วโลก เฮาก็ต้องฮักษาสุขภาพของตั๋วเก่านะ ใผตี้บ่ได้ไปฉีดวัคซีนก็ไปฉีดเหีย ไปหั้นไปนี่ก็ใส่ผ้าปิดหูดังเหีย โอ้ อันรำคาญนี่ตึงรำคาญขนาดอะ ปี้น้องต้านผู้ฟัง ผ้าปิดหูดังเนี่ยมันอิด อิดแต๊ เฮาบ่เกยใส่ บ่เกยปิดเนาะ มาสมัยไหนละ ถ้าเฮาปิดดังนี่ว่าอะหยังกำเดียวอิดโต๊ะ หายใจ๋ปอบ่ฮอดต๊อง แต่มันจ๋ำเป๋นจะต้องใส่ เจลล้างมืออะ ไปตี้ไหนตี้เปิ้นมีบริก๋ารก็หื้อหมั่นล้าง อยู่บ้านถ้ามีเจลล้างมือก็ล้างสบู่ล้าง อะหยังก็ได้ หมั่นล้างมือ โควิดเนี่ย ปี้น้องต้านผู้ฟัง มันจะกั๋วความฮ้อน มันบ่สู้ความฮ้อน เพราะฉะนั้นหื้อกิ๋นน้ำอุ่น หื้อกิ๋นน้ำอุ่น อย่างอากาศมันเย็นเนี่ย จะไปออกไปตากอากาศ อากาศมันเย็น โดยเฉพาะฝนเนี่ย ปี้น้องต้านผู้ฟัง เวลาฝนตกในช่วงเนี้ย ถ้าฝนตกเนี่ย จะไปฮำฝน ไปตากฝน จะไปทำหื้อตั๋วเก่าเปียกฝน มันจะเป๋นเมื่อย เป๋นไข้ เป๋นหวัด เป๋นไอ อันนี้ก็มาเป๋นห่วงปี้น้องต้านผู้ฟัง ก็มาบอกมากล่าวอู้เล่าสู่กั๋นฟัง ก็ตะวาเนี่ย ปี้น้องต้านผู้ฟัง เป๋นวัน 12 เป็ง 12 เป็งอะ เป๋น 12 เป็งตางใต้อะ ปี้น้อง เปิ้นว่า เปิ้นฮ้องวันเดือนเพ็ญเนาะ ของเฮานี่มันเป๋นวันเดือนยี่เป็ง วันเดือนยี่เป็งของตางเหนือเฮา ก็มีกิจกรรมวัฒนธรรมประเพณีก๋านลอยกระทงด้วยใบตอง ใบตองกล้วย มีก๋านต๋ามถังประทีปเตียนไฟ ปู๋จา ทั่วบ้านทั่วเมืองก็ทำกั๋น ก็ดูข่าวมีหลายตี้ จังหวัดเจียงใหม่ก็มีก๋านโฆษณาประชาสัมพันธ์กู้จังหวัดแหละ ปี้น้องต้านฟัง เปื้อหื้อต่างบ้านต่างเมืองเปิ้นได้หันว่า โอ้ คนในประเทศไทยก็บ่ได้ตื่นตระหนก บ่ได้ตกใจ๋อะหยัง ก็ยังมีภารกิจทำกิจกรรมต๋ามประเพณีตี้สืบต๋ามกั๋นมาได้ ก็หื้อฮักษาสุขภาพตั๋วเองนั่นแหละ ดูแล้วก็ม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง ม่วนอกม่วนใจ๋ เมื่อเฮาม่วนอกม่วนใจ๋ เฮาต้องฮักษาสุขภาพของตั๋วเองตวย กำบ่าเก่าวันนี้ 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันนี้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำบ่าเก่า สาระสัปปะ ร้อยอันปันเรื่อง ปี้น้องต้านผู้ฟัง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ก็ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีตี้กล่าวมาแล้ว ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสี่สถานี ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านสาระสัปปะร้อยอันปันเรื่อง หรือว่าสาระธรรมกำบ่าเก่านี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน จังหวัดเจียงใหม่ สังกัดสำนักงานปลัด สำนักนายกรัฐมนตรี ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ก็ขอฝากประชาสัมพันธ์ เนื่องจากว่าในเดือนมกราเนี่ย ปี้น้องต้านผู้ฟัง ในนามของประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็จะออกเยี่ยมหมู่บ้านกองทุนแม่ของแผ่นดินทุกอำเภอ อำเภอละหนึ่งหมู่บ้าน โดยได้ขอฝากนำเรียนมอบหมายหื้อตางสำนักงานพัฒนาชุมชนของทุกอำเภอจังหวัดเจียงใหม่นี้ ได้คัดเลือกหมู่บ้านกองทุนแม่ของแผ่นดิน และคณะของสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ ร่วมกับเครือข่ายกองทุนแม่ของแผ่นดินก็จะออกไปเยี่ยม โดยเฮาจะมอบหมายหื้อหมู่บ้านกองทุนแม่ของแผ่นดินคัดเลือกเอาชุมชนของตั๋วเก่านะ นึ่งครอบครัว เปื้อจะเป๋นครอบครัวต้นแบบของชุมชนหมู่บ้านกองทุนแม่ของแผ่นดินนั้น ก็จะมอบสินก๋ำลังใจ๋เล็กๆ น้อยๆ หื้อกับครอบครัวนั้น และก็มอบสิ่งของ โดยบ่มีงบประมาณเน่อ ปี้น้องต้านผู้ฟัง ก็ขอใจ๊เสียงนี้แจ้ง ขอเจิญร่วมอนุโมทนาในก๋านบริจาคผ้าห่มผ้านวมเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผมีเครื่องบรรเทาความหนาว เปื้อจะมอบหื้อบ้านต้นแบบตี้มีฐานะยากจ๋น และถ้าเป๋นไปได้มันมีข้าวสารอาหารแห้งก็จะนำไปมอบหื้อกับละอ่อนต๋ามโรงเรียนต่างๆ ของแต่ละอำเภอ ตึง 20 กว่าอำเภอเนี่ย เมื่อ 2 ปี๋ตี้ผ่านมาไปเวียงแหง เมื่อปี๋ตี้ผ่านมาก็ไปปู๊น ปี้น้องต้านผู้ฟัง อมก๋อย แต่ปี๋นี้จะไปทุกอำเภอ ในเดือนมกราเนี่ย โดยจะร่วมกับคณะของจังหวัด ร่วมกับประธาน รองประธาน เหรัญญิก เลขาของเครือข่ายเนี่ย ก็จะไปกั๋น โดยขอเจิญปี้น้องต้านผู้ฟังนั้นร่วมบริจาคเครื่องบรรเทาความหนาว ข้าวสารอาหารแห้ง ก็ประมาณอาทิตย์หน้าเนี่ย ป้อหลวงก็จะเอาโทรศัพท์ตั้งโต๊ะมาตั้งละ ปี้น้องต้านผู้ฟังเฮาก็สามารถตี้สนทนากั๋นตางโทรศัพท์ แล้วก็ออกวิทยุได้ และแถมข่าวนึ่ง ด้วยในวันตี้ 10 เมษายน ซึ่งเป๋นวันอาทิตย์ วันอาทิตย์ตี้ 10 เมษายน พุทธศักราช 2565 ขึ้น 9 ค่ำ ก็ตั้งแต่เวลา 10 โมงเป๋นต้นไป ปี้น้องต้านผู้ฟัง ก็จะมีก๋านทำบุญตานก๋องเจดีย์ทราย แล้วก็ถวายเพลพระ ถวายปัจจัย ตานธรรม เถิงครูบาอาจ๋ารย์ ปี้น้องต้านผู้ฟัง ตี้ลานธรรมพระพุทธรูปปางประทานพร ด้วยหลวงพ่อ อดีตหลวงพ่อพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง ซึ่งเป๋นครูบาอาจ๋ารย์ อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริม ต้านได้มาเป๋นผู้อุปถัมภ์ในก๋านสร้างลานธรรมพระพุทธรูปปางประทานพร ซึ่งสร้างเสร็จละ ต้านก็ได้เถิงแก่มรณภาพไป ต๋อนนี้สรีระของต้านยังมีอยู่ตี้วัดโสภณาราม ปี๋นี้ในวันตี้ 10 เมษาเนี่ย ตั้งแต่เวลา 10 โมงเป๋นต้นไปก็จะทำบุญกั๋นตี้หั้น และก็มีแถมรูปนึ่ง ปี้น้องต้านผู้ฟัง ซึ่งเป๋นตี้เคารพนับถือกั๋นเหมือนปี้เหมือนน้อง ก็คืออาจ๋ารย์รุ่งโรจน์ มุนินโท พระครูใบฎีการุ่งโรจน์ มุนินโท ก็มาอยู่จ๋ำวัดอยู่ตี้ลานธรรมพระพุทธรูปปางประทานพรนี่ ได้ประมาณ 2 ปี๋ สืบเนื่องจากว่าแกอาพาธ ปี้น้องต้านผู้ฟัง เป๋นสะป๊ะโรคอาพาธ อยู่วัดก็บ่ได้ มันไก๋โรงบาล เปิ้นอยู่วัดเวียงฮ้อ อำเภอเวียงป่าเป้าปู๊น ป้อหลวงก็เลยไปหา ไปแอ่วหา ในฐานะตี้ว่าเกยเปิ้งปะอาศัยกั๋นเหมือนตี้เคารพนับถือกั๋นนะ ปี้น้องต้านฟัง ก็นิมนต์มาอยู่นี่มันใก้โรงบาล เวลาฉุกละหุกมานี่ก็สามารถไปโรงบาลได้ มันใก้กาดใก้โรงบาล พอป้อหลวงเกษียณได้ประมาณ 15 วันเนี่ย แกก็เถิงแก่มรณะ ได้มรณภาพ ได้ เส้นใจ๋อะ ปี้น้องต้านฟัง ตี้โรงบาลนครพิงค์ ตางคณะสงฆ์ของอำเภอเวียงป่าเป้าก็ได้เจิญนิมนต์เอาร่างของพระครูบาฎีการุ่งโรจน์มุนินโทนี้ไปตั้งบำเพ็ญกุศลตี้วัดพระธาตุเวียงฮ้อ ในช่วงตี้วัดร้องอ้อมีปอยหลวงพอดี ป้อหลวงและก็คณะญาติก็บ่ได้ไป ก็ได้ไปร่วมทำบุญไว้ และบ่ได้ไปร่วมพระราชทานเพลิงสักกำ ในขณะตี้ต้านมาอยู่พำนัก พักฮักษาตั๋วตี้ลานธรรมพระพุทธรูปปางประทานพร ต้านก็อยากจะสร้างพระ ก็เลยได้สร้างพระพุทธรูป พระเจ้าตันใจ๋ ความสูง 5 เมตรนะ หน้าตัก 5 เมตร ไว้ตี้ลานธรรมพระพุทธรูปปางประทานพร อยู่ใก้กั๋นนั้นน่ะ ติดกั๋น ก็เสี้ยงทุนทรัพย์จากก๋านบริจาคของปี้น้องศรัทธาญาติโยม ศรัทธาสันติบาลตานข้าว ตึงลูกศิษย์ของหลวงป้อเปิ้น แล้วก็ตังป้อหลวงได้ร่วมกั๋นทำ ตังเจ้าอาวาสวัดร้องอ้อก็มาร่วมเป๋นเจ้าภาพ ก็สำเร็จไป ต๋อนนี้ ตี้ลานธรรมพระพุทธรูปปางประทานพร นอกจากจะมีพระพุทธรูปปางประทานพร ก็มีพระเจ้าตันใจ๋ ก็เลยจะได้ทำบุญตานก๋องเจดีย์ทรายอะ ตานธรรม หาครูบาอาจ๋ารย์ตึงสองรูปเนี่ย ปี้น้องต้านผู้ฟัง ในวันตี้ 10 เมษายน 2565 ก็เลยแจ้งเหียวันเนี้ย แจ้งตางรายก๋านเนี่ย บอกบุญปี้น้องต้านผู้ฟังตังหลาย ได้ร่วมอนุโมทนาบุญ หลังจากตานก๋องเจดีย์ทรายตานธรรมเสร็จ ป้อหลวงก็จะนิมนต์พระตี้มาทำพิธีถวายสังฆทานอุทิศในวันนั้น ตี้ลานธรรมพระพุทธรูปปางประทานพร ขึ้นมาตี้บนบ้าน ก็จะได้ทำบุญถวายเพล ถวายสังฆทานอุทิศเถิงครูบาอาจ๋ารย์ป้อแม่ เถิงบรมครู ในวันเดียวกั๋น ก็คือวันอาทิตย์ตี้ 10 เมษายน พุทธศักราช 2565 ขึ้น 9 ค่ำ จะเริ่มตั้งแต่เวลา 10 โมงเป๋นต้นไปเน่อ ปี้น้องต้านผู้ฟัง ต้านจะเอารายละเอียดก็สามารถติดต่อสอบถามตี้ป้อหลวงได้ โดยอาทิตย์หน้าเป๋นต้นไปก็จะโทรศัพท์ตั้งโต๊ะมาตั้งละ เฮาสามารถสนทนากั๋นออกอากาศได้ อันนี้ก็เลยขอแจ้งบอกบุญอยู่สองเรื่อง เรื่องแรกก็คือขอเจิญร่วมอนุโมทนาบุญในก๋านบริจาคข้าวสารอาหารแห้ง ผ้าห่มบรรเทาความหนาว เปื้อจะไปสู่ปี้น้องตี้อยู่บนดอยนะ อยู่แต่ละอำเภอตี้ด้อยโอกาส ตี้มีความจ๋ำเป๋นจะต้องใจ๊ ก็จะนำไปมอบ ก็ขอแจ้งเจิญจวนปี้น้องต้านผู้ฟังตังหลายตี้ปอมีอันจะกิ๋น ได้จ้วยกั๋นอนุโมทนาบุญโดยพร้อมเพรียงกั๋น ก็เวลาจะหมดละ ปี้น้องต้านผู้ฟัง ยังแถม 5 นาที ก็จะนำสาระอันน้อยนึ่งมาอู้ฟัง ผู้ใดก่อกรรมกระทำชั่วหยาบ บาปหนานัก บ่ฮู้จักทำดีเปื้อจีวิต สร้างแต่บาปเวรกรรม หันใผผู้ใดทำดี ก็ผ่อเป๋นเรื่องผิดๆ อุปมาเป๋นเหมือนคนต๋าบอด เป๋นคนตี้เบาปัญญา หันเปิ้นทำความดีแล้วบ่ได้ละ สั่น แตนตี้สนับสนุน เข้าไปสมทบ หื้อความดีงามอันนั้นแผ่ขยาย เกิดประโยชน์ต่อสังคมชุมชนนะ อันนี้กลับมองว่าเป๋นเรื่องผิด อันศีลธรรมนำคนหื้อป๊นตางผิด ฮู้จักคิด ฮู้จักทำ ฮู้สำนึก อันศัตรูหมู่คนพาลมักจะคอยทำ กรอกกิ้งดั่งลิงหลอก มักอู้ย้อนยอกกลับไปกลับมา บ่จริงใจ๋ บ่แน่นอน ลักษณะของคนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาใค่ฮู้จักใผ หื้อเข้าหาคนนั้น คลุกคลีกับคนนั้น เฮาเถิงจะฮู้จักพฤติกรรมของเขา แล้วเฮาจะไปมองคนแต่เปลือกนอก ต้องผ่อไปเถิงจิตเถิงใจ๋ ว่าคนนี้เป๋นจาใด คนนั้นเป๋นจาใดอะ ปี้น้องต้านผู้ฟัง และก๋านตี้จะไปว่าหยังหื้อใผเนี่ย ต้องผ่อตั๋วเก่าก่อน ตั๋วเก่าพร้อมหรือยัง เถิงจะว่าคนอื่น ก๋านจะสอนใผก็ต้องสอนตั๋วเก่าก่อนเน่อ ปี้น้องต้านผู้ฟัง ต้องสอนตั๋วเก่า ผ่อตั๋วเก่าก่อน ว่าตั๋วเก่ามีความพร้อมหรือยังตี้จะไปว่าคนอื่น ไปสอนหื้อคนอื่น อันนี้ก็นำมาฝาก ก๋านจะอยู่ในสังคมชุมชนหื้อร่มเย็นเป๋นสุขนั้น ก็จะต้องมีจิตใจ๋อบอ้อมอารี หื้ออภัยซึ่งกั๋นและกั๋น อะหยังทุกอย่างจะหื้อมันถูกใจ๋เหมือนกั๋นทุกคนนะ มันย่อมเป๋นไปบ่ได้ ต้องถ้อยทีถ้อยอาศัย แบบพริกบ้านเหนือเกลือบ้านใต้ ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สังคมมันเจริญรุดหน้า จ๋นว่าเฮาพัฒนาจิตใจ๋ไปบ่ตันเนี่ย เฮาจะต้องมาร่วมกั๋น จะอยู่ม่วนอย่างใด จะต้องมีความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ทุกอย่างจะหื้อมันถูกใจ๋กั๋นเหียหมดนี่มันเป๋นไปบ่ได้ ต้องถ้อยทีถ้อยอาศัยและหื้ออภัยซึ่งกั๋นและกั๋น เถิงจะอยู่ตวยกั๋นม่วน ก็ทำหน้าตี้ของใผของมัน ปี้น้องต้านผู้ฟัง เฮามีหน้าตี้อันใดก็ทำอันนั้น แล้วมันเถิงจะอยู่ม่วนกิ๋นลำ กิ๋นตานก็ม่วน ไปไหนปบปะกั๋นก็ม่วน เวลาหมดละ ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอสวัสดีครับ